นิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ดูลิเกโขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ นักศีลนักบุญตังหลาย ป้อออกแม่ออก ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัดเนาะ เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาเปิดวิทยุ เปิดเครื่องฮับฟังรายก๋านอยู่ตังบ้านตังจอง ในเวลานี้เนาะ ก็เวลานี้ก็มาฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นสามเจ๊าเนาะ ผัด ศุกร์ เสาร์นะ ตั้งแต่ตี 3 เป๋นต้นไป 2 ชั่วโมง ต่อจากนี้ไปก็ฟังกั๋นไปเนาะศรัทธาเนาะ บางต้านบางคนก็ลุกตื่นขึ้นมาแต่เมื่อยามเมื่อตี 1 ตี 2 ก็มีนะ เต้า อี่แม่ฟังแต่เมื่อตุ๊ลุงทองแล้วตวย กั๋นมาตื่นมาก็นึ่งนอนบ่หลับหั้นนะ อี้นะ งุมซามหาวิทยุก็เปิดฟังไปนะลุงเนาะ เปิดฟังไปผ่อนคลายไป ปรุงอนิจจังตวยตุ๊ลุงทองไปเนาะ แล้วก็จบตุ๊ลุงทองก็มาฟังเพลงเก่าโบราณนะ จบเพลงเก่าโบราณเถิงตี 3 ตุ๊ลุงก็เปิดเพลงนำรายก๋านนะ เข้ารายก๋านตั้งนี้เป๋นต้นไปเนาะ ก็มาฟังกั๋นแก้ง่อมแก้เหงาไปนะลุงเนาะ รายก๋านนี่มันเป๋นรายก๋านสดๆ มา ตั๋วเป๋นๆ บ่ใจ้เทปเนาะนะ เป๋นรายก๋านแรกตี้มากั๋นสดๆ นะ ตั้งนี้ไปก็สดหมดอะนะ เอา ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุนะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ตี้เปิ้นก็เกี่ยวสัญญาณ นำสัญญาณ นำเอาเรื่อง นำเอารายก๋านนี้สู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจอง ตุ๊ลุงก็จะได้สวดมนต์กั๋นเนาะ เป๋นเก๊าเป๋นโหเนาะลุงเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว ลูกหลานต้านเต้าอยู่ดีมีสุขกั๋นเนาะนะ เอา พร้อมกั๋นแล้วก็ไหว้พระพร้อมกั๋นไปเลยนะลุงเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภ bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้เป๋นเนื้อนาบุญ ศรัทธาได้สักการะปู๋จากราบไหว้ตึงวันตึงวัน สวดโยโกฮ้องเนาะ วัดใดถ้าสวดโยโกฮ้องนี่เกิดความร่มเย็นเป๋นสุขเนาะ เกิดลาภสักการะตวย จะอยู่เย็นเป๋นสุข ถ้าเฮาหมั่นสวดหมั่นโยนี่นะ เป๋นก๋านปลุกเสกตั๋วเก่าตวย ปลุกเสกวัดวาอารามนะ เตวบุตรเตวดาก็มาสรรเสริญยกย่องมาสวดมนต์นะตวย เพราะว่าเปิ้นจุมนุมเตวดาเนาะ หมั่นสวดหมั่นโยแตนกุนข้าวกุนน้ำ ป้อออกแม่ออกศรัทธาเนาะ ไปละกำสวดกำโย มันเป๋นกิจวัตรตึงเจ๊าตึงแลง เอา ก็ขอคุณพระติไตรนี่ก็ฮักษาปกป้องคุ้มครองป้อออกแม่ออก ป้อหลวงแม่หลวงเขาตวยเน่อ อยู่แคล้วคลาดปลอดภัย ปราศจากอันตรายทั้งปวง แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อหลวงเน่อนะ อ้าว ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อนะ ตี้เปิ้นได้ออนไลน์ไปนะ ก็เกี่ยวสัญญาณไป นำเอารายก๋าน นำเอาสัญญาณ รายก๋านธรรมะภาคภาษายอง เป๋นก๋านอนุรักษ์วรรณกรรมภาษาเน่อ ถ้าคนยองภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ มันจะป่อยปละละเลยก็จะหายไปนะ อันนี้เป๋นกำภาษาของเจ้าภาษายองเฮาเนาะ ไตยอง ไตยอง ใผใค่ฟังยองก็ฟังเน่อนะ อย่างอี้เนี่ยเปิ้นจะอู้ยอง อย่างอี้หมดอะ ปี้น้องยองละปูน ยองตังดอยสะเก็ดก็ดี ตังสันก๋ำแปงเนาะ แต่มันก็จะแผกแตกต่างกั๋นไปหน่อยนะ แตกต่างกั๋นไปหน่อยนึ่ง อ้าว ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้เปิ้นก็องคลงค์ในเมืองได้ฟังกั๋น ฟังเพลงก็ม่วนดีอี้ลอ สถานีวิทยุของคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง และก็ขอบคุณตังตุ๊ปีเจริญ โชติธัมโม นะ แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้ แผ่ขยายกระจายเสียงไปสามอำเภอครอบคลุมกั๋นหมด ฟังกั๋นไปเน่อปี้น้อง เมืองฝาง แม่อาย ไชยปราการ สถานีวิทยุแดนดินถิ่นล้านนา แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้ก็ฟังกั๋นไปนะ ศรัทธาโซนใต้ สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด เจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้าน อำเภอเมือง จังหวัดลำปางเน่อ โดยคุณอนุพงษ์ ตาจินะ สถานีตี้เก้าสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ แล้วก็สถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ เนี่ย ศรัทธาญาติโยมเนาะ สถานีคลื่นบุญเน่อ ตี้เปิ้นหันความสำคัญ ก๋านเผยแผ่ธรรมออกตางคลื่น ก็ส่งกระแสกระจายเสียงไปหื้อศรัทธาญาติโยมเนาะ กั๋นมีเปิ้นเฮาก็บ่ได้ฟังอะลุงเอ้ย เปิ้นก็เกี่ยวสัญญาณนำเอารายก๋านนี้สู่ต้านผู้ฟัง แม่หลวงเขาก็นอนฟังทุกอิริยาบถสี่ จะนั่งจะนอนจะยืนจะเดินจะทำก๋านบ่ลอบตอบแต๊บไปนะ จะนึ่งข้าวเป่าไฟจะหยิบจักรกำจักรก็ทำกั๋นไปเนาะ ตังไอ้จิตตะแบกพระปุ้นเนาะ ตังสุวรรณวิหารน่ะ เก็บผักละอยู่เอิมเดียวอะ เปิ้นฟังกั๋นนักกั๋นหลาย ตังปี้น้อง ตังสัน ตังอันปุ้นน่ะ ตังสุวรรณวิหาร ป้อน้อยซานเขาก้านี่ แม่น้อยจุ่มแก้วเขา โอ้ เอิ้นไปตังป้อสมจิตศรีใจตวยเนาะ ปี้น้องแม่สูนน้อย ป้อสมจิตฟังอยู่ก่อ ป้อมองเขา ปี้น้องไต้ฝางปุ้น โพสต์ไปตังป้อเกตทิยะ อันนี้อยู่มักกะยอนเนี่ย ป้อหนานจันทร์ศรีสุวรรณเขานี่นะ ปี้น้องบ้านปูน น้ำตุ่น น้ำตุ่น เนาะ แม่จ๋ำปี๋เขา วงฝันเขาก้านี่ ก็ฟังกั๋นไปเน่อลุงเน่อ แม่ดีสุวรรณล้อม ปี้น้องป่าซางน้อยเขา แม่โยงเขา แม่ต่อมเขาปุ้นน่ะ เปิ้นฟังกั๋นหลาย ไอ้บุญยังเขา อ้าว ก็ฟังกั๋นไป ศรัทธาญาติโยมนะ แล้วก็เมตตาบารมีธรรม ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นนักกั๋นหลาย วันนี้มาปบมาปะกั๋นก็ตรงกับวันนี้วันศุกร์แล้วนะ ศุกร์ตี้หยังตุ๊ ศุกร์ตี้ 18 นี่ ศุกร์เอาเหล้า เสาร์เอาหน่วย หลวงพ่อ ไอ้ อ้กำว่าศุกร์เอาเหล้า เอาเสาร์เอาหน่วยนั้นหมายความว่ายังไง หลวงพ่อกฤษเปิ้นถามว่า ศุกร์เอาเหล้าก็หมายความว่าเราปลูกต้นไม้วันศุกร์นี่มันจะลึงอะ มันจะลึงยาว มันจะตรง มันซื่อนะ ต้นไม้มันจะเหล้าอะ เฮ้ย จะว่าหื้อเดีย มันจะลึงอะนะ มันจะสูงขึ้นไปนะ ศุกร์เอาเหล้า มันสูงมาแปงเสาก็ได้นะ เสาร์เอาหน่วยก็ปลูกแล้วมันหน่วยมันนักอะ หมด โอ้ หลามลู่หลามหลูบ ตุ๊ลุงก็พูดภาษาไทยไม่ค่อยถ่อม สุมาเด้อ ก็วันพูกนี่เป๋นวันเสาร์ ศรัทธาญาติโยมตังหลาย ก็จะมีกิจกรรมเน้อ คนจะมานักมาหลายมาวัดนา สมมุติว่าเฮายกวัดมาบ้านเนาะ ก็จะมีต้าน สจ. ปอหลวง กำนัน ผู้จ้วย สารวัตร แพทย์ ผอ. เขาเอามากั๋นนักกั๋นหลาย บ่ลืมแมสเน้อ อย่าประมาท กาดอย่าตกนะ พวกนี้เปิ้นจะมาจุมนุมกั๋น จะจุมนุมและนั่งระยะห่างตางสังคม บ่ลืมจุดคัดกรองเน้อ หื้อตาง อสม. นี่ นักรบแนวหน้านี่ หื้อเปิ้นวัดอุณหภูมิ แล้วก็เอาหน้าผากไปจู่อันนั้นเฮ้ ต๊อดๆ เนี่ย ความดันปกติ เอ้ย บ่ใจ้กะ แล้วก็เปิ้นก็จะหื้อ อันว่าตุ๊ลุงเขาไปงานขาวดำ เปิ้นยังวัดอยู่นะ นิมนต์ตางนี้ก่อน ตุ๊ลุงมานี่ก่อน มานี่ก่อน ตุ๊ลุงก็เอาหน้าผาก อันตี้ไล่เส้นผมของตุ๊ลุงไปจ้ำ ต๊อดๆ แล้วเปิ้นก็เอาเจลเนาะ เอาแอลกอฮอล์ล้างมือ แอลกอฮอล์นี่มันก้านอันนานกั๋นเนาะ ผมนี่เจื้อหมอลูก เขานี่เอาล้างมืออะเนาะ แอลกอฮอล์อะ ผมนี่เอาหล่อถ้าคอลงอะ มันนึกเหมีย ทะทังออกหมดอะ วันนี้จะมีก๋านเตสน์ธรรมเน้อ ศรัทธาเน้อ โอ้ โดยสมณะศรัทธา สาธุเจ้า ครูบาปุ้น เปิ้นอยู่ป่าไม้แดงปุ้นนะ ดอยสะเก็ดปุ้นนะดู สำนักสงฆ์ฮอมบุญหลวงพ่อมานิตถาวโร เปิ้นก็มีตั้งเจตนาว่า โอ้ จะขอตานธรรมหื้อตุ๊ลุงว่าธรรมเตสน์ธรรม เปื้ออุทิศส่วนบุญกุศลไปหายังจิตตะดวงวิญญาณของแม่ปราณีสุทธินันท์เนี่ย ก่อนนี้เปิ้นฟังรายก๋านเฮาเนาะ เปิ้นก็ล่วงลับดับขันธ์ไปสู่สวรรค์แล้วนะ แต่ว่าเปิ้นจะตั้งเจตนาว่าจะตานน้ำตานธรรมไปหาเปิ้น ตุ๊ลุงก็เกยไปแอ่วแล้ว หลวงพ่อลุกจากสำนักสงฆ์ฮอมบุญ เอารถเก๋ง เอา โอ้ ขี่รถจี๊ปจัดหมดอะ ไปตี้โรงพยาบาลเวียงหนองล่อง ไปเยี่ยมไปใจ้เปิ้นนอนอยู่โฮงยา โอ้ เปิ้นหันตุ๊เจ้ามาแอ่ว เปิ้นไห้เลยซะนะ เปิ้นไห้ เปิ้นปีติก็จะได้หมดนะ ตุ๊ลุงก็กาดอกอะนะ ถึงว่าเปิ้นเสียแก่จีวิตไป แต่ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตก็จะตานธรรม จะตานน้ำตานธรรม แล้วก็แถมศรัทธานึ่งเล่าก็หมายมี แม่กรกมล เขยกลางนี่กั๋นนะ เขยกลาง เปิ้นอยู่ปุ้น อยู่อันบ้านดอยน้อยพัฒนา ต๋ำบลหนองหาน อำเภอสันทราย แจ้งความจำนงว่าขอทำบุญตานน้ำตานธรรม อันนี้ยกผลบุญกุศลติดต๋ามไปหาจิตตะดวงวิญญาณของแม่อุ๊ยอวน กิติลังกาว่ะ โอ้ อันนี้เปิ้นตั้งเจตนามาเนาะ อุ๊ยอวน กิติลังกา ก็ครบ 100 วันแล้ว ครบตะก้าเนาะ ตี้เปิ้นได้ละสังขาร ได้ล่วงลับดับขันธ์ไป ก็เป๋นธรรมดาเนาะ แล้วก็ศรัทธาประจ๋ำนี่ก็คือปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อยู่เวงหนองหล่อง เนี่ย อยู่ตาจ้าง ก็โทรมาว่าจะได้ตานธรรมนะ ไปหาจิตตะดวงวิญญาณของป้าอุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ โตยตี้เปิ้นล่วงลับดับขันธ์ไป และลูกเปิ้นในอ้ายอเนก ชัยกวิน นี่เปิ้นจะแฮปปี้เบิร์ธเดย์วันตี้ 20 ปอดีว่าได้ เป๋นวันติ๊ดปอดี สุบจับวันก็ตรง เดือนก็ตรง เนี่ย ก็ขอหื้ออเนก ชัยกวิน เนาะ มีสุขภาพสมบูรณ์แข็งแรง โจคดีมีชัยตลอดปี๋ตลอดไปเน่อ ตานไปหาปอสอนชัย ชัยกวิน ตวยเนาะ แล้วตุ๊ลุงก็อันจะเป๋นเจ้าภาพตวยนะ ใส่หื้อ 1,000 เอามันยามาหน่อย สุมาเนี่ย วาลินนะ ตุ๊ลุงก็จะยกส่วนบุญกุศลนี่ติดต๋ามไปหาเจ้าสมณะศรัทธาตวยเนาะ ตานไปหาใผตุ๊ จะตานไปหาตุ๊ปี้อุทัยนะ ตุ๊ปี้อุทัยนี่ก็เกยฮู้จักกั๋น เกยเปิ้นนิมนต์ตุ๊ลุงไปจ้วยงานสมัยยามเมื่อปาง เมื่อเปิ้นได้กึ๊ดสร้างสมปานอยู่ตี้วัดสองแคว วัดสองแควเฮานี่นะ ดอยหล่อเฮาเนี่ย ก็เปิ้นเดิมทีเปิ้นบวชอยู่ปู๊นเนาะ หนองโจง วัดหนองโจง แล้วเปิ้นก็จากตี้วัดสองแควแล้วไปอยู่ตางดอยเต่า อำเภอดอยเต่า เปิ้นบ่ใค่สำฮานเนาะ ก็เปิ้นไปกลับไปเสี้ยงบุญตี้บ้านเกิดปู๊นแม่สายบ่าดู แม่สาย โดยวิถีจิตใดก็ต๋ามนะ วันนี้ก็จะได้ยกส่วนบุญกุศลไปหาตุ๊ปี้อุทัย ฉายาหยังก็ลืมไปแล้วนะ เปิ้นเป๋นสล่าเนาะ โธ่ เปิ้นเยียะก๋านหยังจะดี เอาละเนาะ ศรัทธาญาติโยม บ่หื้อเป๋นก๋านเสียเวลา เฮาก็เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลายเนาะ นะ ก็เดี๋ยวชั่วโมงตี้สองก็จะมีทานนิทานตวยนะ อ้าว ฟังไปก็หลับไปนะโลงเนาะ ฟังไปหลับไปบ่ว่ากั๋นนะ บึดกั๋นตื่นฟื้นมาก็เอามาโทรมาหากั๋นเนี่ยนะ เอา ขอป้อหนานเหลิม ป้อหนานเหลิมมาอาราธนาธรรมกั๋นละ พรหมมาเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมา ธัมมัง ปัจจัง อาราธนัง กะโรมะ อันนั้นเหลิมนี่เสียงดีแต๊ดูแต๊ แต่องค์เตนี่บ่ได้เด้อ อ้าว ฟังไปหลับไปโลงเนาะ ตั้งอกตั้งใจ๋จะเตศน์ธรรม ตานไปหาญาติกาวงศาปี้น้องตี้เปิ้นล่วงลับดับขันธ์ไปนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตถิยัง วิหะรันโต อะรัมภะกะเทสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านบุญตานหยาดน้ำอุทิศพร่ำไปหาผู้มรณะม้วยมอด ขอหื้อบุญนี้ไปรอดเร็วไว ดังเฮาจักไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังจอดอยู่ในยอดอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ผาลบแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณา กัตวา ตาจาตานามัจฉรี ดังนี้กิระดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โฮมก่อสร้างตั้งตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ญาติกาป้อแม่มิตร แก้วแก่สหาย อันจุติต๋ายไปนรกคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่คะนิงหา ยังหมู่วงศาปี้น้องอันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปนารัตติง ยังมี ยังมีในคืนนึ่ง สายพราหมณ์ผู้ใหญ่บุญนา นอนใส่ยามาม้อยในผาสาทซอยใสสี ยามรอยตีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา กะนิ่งหาภาพแผ่ยังป้อแม่ญาติกาอันมรณาต๋ายจากลาลาพรากเป๋นผี พ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากกั๋นว่าพรากนาต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบน พ่องก็มากระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระตำบาปเหลือหลาย ก๋านว่าเขาว่าต๋ายม้วยม้าง บาปอันเขาได้สร้าง จักส่งอยู่หื้อได้เมือสู่อบาย จักมีอันใดจะหมายจ้วยกำหื้อได้ล่วงล้ำตางผ่าน เฮาหื้อต้านไปหายังสรรพสัตว์ต๋าน้อยใหญ่ จักรอดไขว่สันใด หรือหื้อต้านไปหลายหลาก หรือบุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พระมาสังก๋ารในใจ๋ ก๋านอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา ต้านพราหมณ์ก็มาจา บอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าจาย สูจุ่งไปหาดอกไม้ดวงบานตังงา พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหารตี้พระทรงญาณยั้งจอดกั๋นนา ก็ว่าไหว้พระต๋นยอดสามตี้ แล้วก็ถามพระมุนีต๋นยอดสร้อยด้วยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ครั้นนี้เล่าก็มาสังกาว่า สัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกนาจุมปูปาวงศา กระตำบุญไปหาผู้ต๋ายม้วยมอด บุญจักรอดสันใด หรือหื้อต้านไปนั้นเล่า ได้สูญเปล่าด้อมได้ บุญนั้นหายกว่าจ้อย ขอพระยอดสร้อยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโก ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงามกั๋นว่าพราหมณ์ผู้เฒ่ามาต้านเล่า ปุจฉาพระสัตถาต๋นผ่านแผ้ว ก็จึงไขคะอุบแก้วเตสนากล่าวเป๋นคาถา ว่าดังนี้ว่า ดูราพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่กะนิ่งหา ญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกา ต้านไปหาผู้ต๋าย จักผันผายไปรอดบุญ ผู้ม้วยมอดมรณา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือว่าต้านหื้อแก่ต๋นหน่อเนาภิกขุเจ้าผู้มีเปียรตังกับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนีต้านแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายก็จักได้ไปรอดไปจุจอดพลันพายกั๋นว่าผู้ต๋ายฮู้แล้วก็มีใจ๋ผ่องแผ้วโมทนา บุญนั้นก็บ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศจักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไปก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแหละนา สัพเพเปตา อันว่าเปรตตังหลายนานามวลหมู่ เมื่อเขาอยู่เมืองคน อากั๋นว่ากระตำต๋นบ่ดี กายกรรมมีบ่ชอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋หยาบ บ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับตั๋วกับต๋น บุญกุศลน้อยใหญ่บ่ห่อนได้กระตำนา เตียวตังดำจะจาย ก็จักได้ไปสู่เสวยกรรมอยู่สาต๋ามมี กั๋นว่ากรรมนี้เว้นขาด บุญกุศลจึงจักมาปาดตอดต๋าม ก็จักนำไปสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขีของได้ดีมวลมาก อันว่ามีอยู่มวลหมู่อันมีอยู่โลกา คนมรณากล้าพราก บ่อาจจักลาก จักลากตวยไป เว้นแต่อนุโมทนาไมยหยาดน้ำ บ่ากั๋นว่าบุญมีมากล้ำเหลือหลาย ก็จักได้อำพนำพายไปเกิดจั๊นฟ้าเลิศไปบน หรือได้เอาต๋นไปสู่ในตี้อยู่เนรปานนั้นแหละนา ดูราต้านพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่คุณา ยังหมู่วงศาป้อแม่มิตรเกี่ยวแก่สหายคาม อันอนิจจกรรมละพราก ใค่หื้อเขาได้ป๊นจากตางผาน จุ่งมีใจ๋จื้นบานเลื่อมใสใน ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋กลี้เจยบาน มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมาถวายหื้อแก่ภิกขุเจ้าตังหลายน้อยใหญ่ ต๋ามใจ๋ใฝ่ศรัทธา แล้วก็มาอุทิศนาบุญไปหาผู้ต๋าย เป๋นคุณหลายมากกว้าง บ่อาจอ้างจาขาย บ่มีสิ่งอันใดจักเปรียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่ากั๋นว่าฟังธรรมพระเจ้าแล้วใค่จ๋า ฟังพระเจ้าใค่จ๋าแก้ไขปัญหาหลาย แลก็หายแก่สังกา มีใจ๋โสมนัสสะจมจื้นปีติตื่นเจยบาน ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้หมายมีเจ้าสมณะศรัทธา มหามูลศรัทธาตังหลาย ก็ปากั๋นชะลงโคงขวายตกแต่งแป๋งพร้อมน้อมนำมายัง มัธุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียน พร้อมตึงธรรมเตสนา ได้มาอานิมนต์นาต๋นตั๋วแห่งนาต๋นนั้น เฮาได้มาเตสน์เตสนาธรรม เปื้อจักอุทิศผลบุญไปหายังผู้ล่วงลับดับขันธ์ ไปสู่ปรโลกไปนา แม้นว่าเขาเจ้าข้าตังหลายได้วางจิตใจ๋อารมณ์อาลัยไป บ่จ้างได้ไปตกต้องวางอยู่ในระหว่างประตู๋จตุระอบาย ก็ขอบุญตังหลาย มวลฝูงนี้ไปรอดตี้ดังหมาย หื้อเขาเจ้าตังหลายได้กิ๋นได้บริโภค ได้ป๊นเสียจากตี้ยาก พรากเสียจากตี้ผลาญ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี นิทธิตัง กิริยาเตสนา ยังธรรมอุทิศบุญกุศลไปหื้อญาติผู้ต๋าย ก็มาบังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วหลวงเอ้ย หลับไปแล้วก้าหลวง บอกแล้วว่าธรรมตุ๊ลุงนี่มันธรรมกล่อมหลับนะ กันใผนอนหลับต้องไปกิ๋นยานะ ฟังธรรมเต๊อะ มันตึง ขนาดตุ๊ลุงแล้ววานี่จะหลับในอยู่ อ่ะ ขอบคุณเน่อ ตังเจ้าสมณะศรัทธาและมหามูลศรัทธาตังหลายเนาะ ตี้ว่าได้มาเป๋นเจ้าภาพร่วมกั๋นตึงหลวงตึงหลายนะ ตึงคืนสีขาวเฮาเนี่ยเน่อ ใผจะตานไปหาใผ อุทิศหยาดน้ำไป เขาเจ้าตังหลายได้กิ๋นได้บริโภค ตี้เปิ้นแจ้งความจำนง แจ้งเจตจำนงมานี่ก็มีเมตตาบารมีธรรมหลวงป้อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ ป่าไม้แดงดอยสะเก็ดปู๊น พร้อมกับญาติโยมเปิ้นนี่ทำบุญเปื้อว่าอุทิศบุญกุศลไปหาคุณแม่ปราณี สุทธินาถนะ ตี้เปิ้นได้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเนาะ ได้ปี๋ป๋ายแล้วกั๋นเนาะ ปี๋สองปี๋แล้วก้า แล้วก็แถมศรัทธานึ่งเล่าก็หมายมีแม่กรกมลนะ เขยกลางนี่ อันนี้เปิ้นอยู่ปู๊น อยู่บ้านเนี่ย บ้านดอยน้อยพัฒนานะ บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย โอ้ อยู่สันทรายปู๊นนะ เปิ้นก็ทำบุญแจ้งเจตจำนงว่าขอตานธรรมอุทิศบุญกุศลไปหายายอวน กิติลังกานะ ยายอวนนี่ตุ๊ลุงเป๋นตั๋วเขี้ยวแต๊ๆ เด็กหญิงอวนตอบสิ เนี่ย ใค่หัวแหะๆ นะ โอ้ มีตุ๊กข์มีโศก ยิ้มซุยๆ เนาะ มีกิเลส มีโทสะ เปิ้นไปสวรรค์แล้วนะ ขอบคุณเน่อ เจ้าภาพเนาะ ตี้เปิ้นแจ้งความจำนง โอ้ แล้วก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากต้าจ้างเวงหนองหล่องแถม ทำบุญกิ๋นตานไปหาป้อน้อย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินเนาะ จีนาอิโตยเน่อ และนายอเนกชัยกวิน ลูกบ่าวเปิ้นนี่จะครบอายุ 39 ในวันตี้ 20 เนี่ย วันติ๊ดปอดีนะ พูกมะฮือเนี่ยก่ะ เปิ้นจะได้แฮปปี้เบิร์ธเดย์เนี่ย ตรงหมดเลยเน่อ วันก็ตรง แล้วก็ตรงหมดกู้อย่างนะ ก็ขออำนวยอวยโจคหื้ออเนกชัยกวินเนี่ย มีความสุข มีความเจริญ ก๋านกุ้งรุ่งเรืองไปตางหน้าเน่อ มีสุขภาพสมบูรณ์แข็งแรงเนาะ เอาบ่ เอาปอนนี่ก่อนเนาะ เอาปอน เอาปอน ตึงหลวงตึงหลายนะ เอาปอนนี่ก่อน ปอนธรรมดานี่ก่อนเน่อนะ เอาตึงกล่าวไปแล้วเนาะ เอาปอนธรรมดา หยาดน้ำเน่อ แม่เพ็ญเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะ มะนุปปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ได้บุญพร้อมหน้าพร้อมต๋ากั๋นเน่อโลงเน่อ เจ้าภาพเก๊าได้อย่างใด หลวงพ่อมานิตได้อย่างใด ก็ขอหมู่เฮาตังหลายได้อย่างเปิ้นเหมือนกั๋นหมดเน่อ นะ ได้เหมือนกั๋นหมด ตี้เปิ้นลุกมาฟังธรรม ลุกมาไหว้พระตวยตุ๊ลุงนี้ก็ได้บุญแล้ว ศรัทธาเน่อ บุญกุศลบ่หนีหายไปไหนอะนะ ก็จะติดต๋ามลามตวยไปทุกตี้ทุกแห่งเน่อ บุญหรือว่าปุญญะนี่นะ ขอหื้อหมู่เฮาเจ้าข้าตังหลาย ปราศจากตุ๊กข์โศกโรคภัยเน่อ เคราะห์โควิดหนีไก๋แสนโยชน์แสนวาเนาะ นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลนะ มาสู่เฮาตังหลายโตยนะ วันนี้ก็เป๋นวันศุกร์ พูกนี้จะมีกิจกรรมเน่อศรัทธาเนาะ พูกนี้เฮาก็จะมีก๋านทำบุญ ไหว้พระฮับศีลไปกั๋นนะ ไหว้พระฮับศีลไป แล้วก็มีกิจกรรมต่างๆ เดี๋ยวก่อนเน่อ ตุ๊ลุงก็ปอจะลืมละ เดี๋ยวขอเวลาเมตตาหน่อยเนาะ ต๋ามแผ่นสปอตนี่นะลุงเน่อ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 อันว่าหมดเขตจองน่ะ น้ำใจ๋นะลุงเน่อ เปิ้นก็ว่าไปนะ แต่ว่าถ้าว่าใผตี้ว่าบ่ได้จองก็บ่เป๋นหยังเน่อ ไปปู๋จาหน้างานเลย เปิ้นแป๋งมาเผื่อนะ แป๋งมาเผื่ออยู่ก็ไปเอาไปฮับกั๋นเน่อ ศรัทธาเน่อ อันนี้ก็เป๋นก๋านอันโฆษณานะ หื้อได้พร้อมกั๋นนะ ศรัทธา วันนี้ก็เมื่อแลง คืนแล้วนี่ตุ๊ลุงฟังหลวงป้อต้านพระครูนิวิฐศีลสังวร ฟังข่าว ฟังข่าว หลับไปหื้อเมื่อใดบ่ฮู้คิง หลังจากเช็คเน็ตเช็ควอลแล้วนะ แล้วก็แต๋มบึดเมื่อแลงบ่าย 3 ก็จะไปลืมกั๋นเน่อ ศรัทธาเน่อ มีธรรมะของชุมชนเนาะ ตังสามเณรเอาหลักปัญโญนันท์เนาะ เปิ้นก็จะได้เข้ามาสู่รายก๋านแถมเมาะนะ ก็บึดก็ฟังกั๋น แล้วก็พูกเจ๊าตุ๊ลุงก็มาอยู่ พูกก็ โอ้ ตกไปปู๊นแล้วนี่ เก็บมาก่ำเหรอ ใจ๋ใผก็ตั๋วเก่านี่ก่ะ มันจะมีใผ เก็บมาละ เอาละเน่อ ศรัทธา ต๋อนนี้ไป ตุ๊ลุงจะเล่านิทาน นี่ นิแปลว่าไม่ อันนี้นิทานมาในธรรมเน่อ ศรัทธาเน่อ นิทานมาในธรรมมันเป๋นจาใด ถ้าเตอก็ซ้ำเก่าซ้ำใหม่ พ่องก็ถ้าเตอคนใหม่มา มันได้ฟังก็เตอก็ฟังพร้อมกั๋นนะลุงเน่อ ฟังพร้อมกั๋นไปเลยเนาะ เดี๋ยวก่อนเน่อ อันนี้ โอ้ แหมตี้นี่เด้อ ถ้าเตอก็ติ๊กไว้หลายเรื่องนะ มันเป๋นโหงกับเอกอะนะ เอาละ นิทานเรื่องไอ้โจ๋ร 500 โจ๋ร 500 นี่เป๋นจาใด ลองฟังก่อนเน่อ เกยฟัง เกยเล่าไปตังเวียงป่าเป้าแล้วกำกะแหเนาะ ฟังซ้ำแหมก็ได้ ศรัทธาเนาะ ดังได้ยินมาเน่อ ในอดีตกาลเมินนานมาแล้วเนาะ ครั้งศาสนาของพระพุทธกัสสปะเจ้านะ ถ้าสมัยนั้นนี่ก่อนพระพุทธเจ้าของเฮาเหมือนกั๋นนะ ก็ยังมีพวกโจ๋ร 500 โจ๋ร 500 นี่มันจะมา 500 คนนะ บ่ใจ้นะลุงนะ ไอ้โจ๋ร 500 ไอ้เวร 500 อะ มันก็ได้ก็บ่ใจ้เถิงครบ 500 นะ มันจื้อมันได้หรอเนาะ มันก็เตียวไปนี่ เตียวไปโจรกรรมลักเล็กขโมยน้อย ไปป่นไปจี้จาวบ้านจาวจองมาเลี้ยงจีวิตอินทรีย์มันนะ เวลาวันเปิ้นอยู่ตี้เปี่ยวตี้นั้นตี้ก็ไปดักป่นไปจี้เปิ้นนะ ป่นสะดมเอาของกิ๋นของหว่าเปิ้นนี่นะเนาะ โจ๋รกับอัน โจ๋รกับขโมยนี่มันเป๋นปี้กับน้องเนาะ ก็ไปไล่ป่นไล่จี้เปิ้นมาอยู่อันน่ะ เหิดขาดเนาะ โอ้ อยู่มาวันนึ่งเนาะ ชนตังหลายจาวบ้านจาวจอง ชนตังหลายมีหลายเนาะ ชนจาวบ้านจาวจองมีกั๋นหลาย เตียวเซาะหาโจ๋รอ่ะ ปะตอผนึกก๋ำลังกั๋นเนาะ ปี้น้องจาวบ้าน ผ ผนึกก๋ำลังมันเป๋นจะหื้อว่าไอ้โจ๋รกับพวกร้ายเนี่ย ไปตวยผ่อแล้วบ่า เนี่ย ผนึกก๋ำลังพ่องก็มีผ้าแวง พ่องก็มีมุย มีหยังเอ๊ะกะ เป๋นอาวุธยุทโธปกรณ์เนาะ จะขโมยมีปืนกั๋นนี่ มันมีปืนแต๊บ ปืน 410 ปืนง่อนเขาควายเนี่ย ก็ไล่ไปหาโจ๋รตังหลาย ไปจับกั๋นหันไหน ตึงได้ฆ่าหื้อต๋ายแล้วนะ โอ้โห ตึงป้อหลวง ตึงผู้จ้วยนะ ปากั๋นไปปลุกระดมอะ ล่าโจ๋รแล้วเนี่ย มันยังอยู่เป๋นซุกเป๋นหิม มันเป๋นหามหาเนี่ย มันป่นจี้ป่นกิ๋นน่ะ เนี่ย โจ๋รตังหลาย ปะโต ฮู้ว่าปี้น้องจาวบ้านเปิ้นผนึกก๋ำลังมานะ ก็หนีอะ ปากั๋นหนี หนีก็ต๋ายอะเนาะ หนีเข้าป่าเข้าลกไปปู้นเนาะนะ โอ้ เข้าไปป่าเลิกเดิกหนา เอาไปเอามา ขึ้นไปหันพระภิกษุสงฆ์องค์นึ่งว่ะ นี่ ไปหันสาธุเจ้าเปิ้นเดินธุดงค์ เปิ้นปรากฏอยู่ในป่าหั้นนะ โจ๋รตังหลายก็ปากั๋นเข้าไปสู่ ณ พระภิกษุต๋นนั้นนะ แล้วไปกราบไปนมัสการขอนะ ไปไหว้เปิ้นแล้วก็ขอวิงวอน ขอวิงวอนว่า ภันเต ภันเต ข้าแด่พระผู้เป๋นเจ้าผู้เจริญ ต้านจุ่งเป๋นตี้ปึงแก่ข้าพเจ้าตังหลายโดยเถิด ข้าพเจ้าตังหลายเนี่ยโดนล่านะ โดนจาวบ้านล่านะ เขาจะมาฆ่ามาฟัน ขอหื้อข้าพเจ้าตังหลายเนี่ยจ้วยกำเต๊อะนะ ขอต้านพระภิกษุจ้วยกำ ตุ๊เจ้าต๋นนั้นเปิ้นเป๋นพระธุดงค์เนาะ เปิ้นก็บอกว่า ถามว่า ดูก่อนอุบาสกทั้งปวง นี่ เสียงมนต์นั่นแหละ ดูก่อนพระภิกษุทั้งปวง เฮ้ย บ่าเดี่ยวนี้พระเอกตี้เปิ้นแสดงหนังเรื่องพระพุทธเจ้านะ พระเอกตี้เปิ้นแสดงเป๋นพระเอกนะ เปิ้นมาบวช บินมาบวชในประเทศไทยนี่ลูกเนาะ ดูก่อนอุบาสกทั้งปวง ต้านตังหลายทั้งปวงนี่ มีความฮ้อนฮ้าย หื้อเย็นอกเย็นใจ๋เน่อ ใจ๋เย็นๆ ใจ๋เย็นๆ เมื่อเย็นอกเย็นใจ๋แล้ว เดี๋ยวเฮาจะปั๋นศีลหื้อเน่อ จุ่งฮักษาศีลเถิด ปั๋นศีลห้าเนาะ ฮักษาศีลเน่อ เอาศีลเป๋นตี้ปัง เป๋นสรณะตี้ปึง ศีลนี่แหละจะเป๋นตี้ปึงอันประเสริฐทั้งโลกนี้และโลกหน้า โจ๋รตังหลายก็ปากั๋นนะ กราบหมอบแล้วก็กราบไป เอาหมู่เฮาตังหลาย เอาศีลเน่อ มะยังภันเต โอ้ เมาเนาะ มันจะยาวไป ฮับศีลห้าแล้วเป๋นตี้เรียบร้อยแห่งสำนักพระภิกษุนั้น แล้วก็ปากั๋นจากตี้หั้นไปนะ หนีไปติ๊กๆ หนีไปติ๊กๆ จาวบ้านมันผนึกก๋ำลังเนี่ย พ่องก็ขี่รถเคิงกั๋นนี่เนาะ ปากั๋นมาเป๋นแก๋นเป๋นลำนี่เนาะ นักหนาปาปั๋นต๋ามตวยมาแตนบ่ดีกะ ไปปะใส่โจ๋รก็สู้ฮบตบมือกั๋น โจ๋รบ่สู้เฮ้ย โจ๋รก็ว่าสำนึกผิดแล้ว ฮับศีลแล้ว หำฆ่าสัตว์เอ๊ะกะ ก็โจ๋รก็โดนจาวบ้านฆ่าต๋ายแหละ ไปมีต๋ายหมดแล้วเนาะ โดยหลังจากตี้ทำลายขันธ์ไปแล้วเนาะ ต๋ายไปหมด โจ๋ร 500 ก็ โดยอานิสงส์ในก๋านผลบุญของศีลเนาะ ตี้เปิ้นฮับศีลจากพระภิกษุเดินธุดงค์นะ โจ๋รตังหลายฮักษาศีล ฮักษาศีลแล้ว ครั้นทำกิริยานะ กระทำกิริยา ต๋ายไปแล้ว จึงปากั๋นไปเกิดบนสวรรค์ว่ะเนาะ จั้นตาวติงสา จั้นดาวดึงส์ มีวิมานอันสูง อันโสภา มีนางฟ้าเป๋นปันเป๋นหมื่นเป๋นบริวาร ดู ขนาดฮักษาศีลกำเดียวได้นะหลวง เสวยสุขอยู่ในเทวสถานเน่อ ครั้นสิ้นกาลมานานเป๋นพุทธันดรละ หมื่นมานาแกเน่อ ครั้นมาเถิงพระพุทธเจ้าของเฮาตังหลายเนี่ยนะ พระสมณโคดมเนี่ยเปิ้นมาบังเกิดในโลกเนาะ ปรากฏว่าโจ๋รตี้เกิดไปบังเกิดบนสวรรค์นั่นน่ะนะ ก็ได้จุติลงมาเกิดในมนุษยโลกเมืองคนนำกำนึ่งนะ มาเกิดมาในเกตวัฏคาม เกวัฏคามนะ มีนายพราน มาเป๋นนายพรานเบ็ดว่ะ โอ้ มาเป๋นนายพรานเบ็ด 500 ตระกูลน่ะเนาะ เกิดมาเป๋นนายพรานเบ็ด โอ้ ล่าสัตว์อยู่นี่เนาะ โอ้ อยู่ใก้เมือง อยู่ใก้ประตู๋เมืองสาวัตถีนะ เอกาทิวสัง ยังมีอยู่หั้นวันนึ่งนะหลวงเน่อ นายพรานเบ็ดตังหลายนี่ก็ปากั๋นนะ ปากั๋นเตียวไปตี๋อวน ไปลากอวนตี้น้ำ แม่น้ำจิรวดีนี่ ปรากฏว่าได้ป๋าว่ะ ป๋ามาตั๋วนึ่งมีสีเป๋นทอง นี่ ป๋าทอง ได้ป๋าทองมาตั๋วนึ่ง จึงปากั๋นพร้อมอกพร้อมใจ๋ยกป๋านั้นใส่บุนเฮอ ใส่บุนเฮอแล้ว แล้วก็จ้วยกั๋นยกเฮอขึ้นไปสู่ ตี้ปลาทองนะ ปลาทองมีตั๋วนึ่งดอก ไปถวายพญา พระเจ้าพญาปเสนทิโกศล นี่ ขอตานป๋านี่ครับ เดี๋ยวป๋านี่มันปลาทองงามงามว่ะ พระองค์นั้นก็ยกหื้อตึงหมดนั้นนะ ใส่ป๋าแล้วก็นำไปตี้ยังเชตวันมหาวิหาร ไปถวายพระพุทธเจ้า เนี่ย พระพุทธเจ้า ความว่า โอ้ อันนี้ป๋าทอง ป๋าทองนี่งามแต๊ๆ ป๋าทองนี่ แต่ว่ามันมีกลิ่นปากเหม็นฟุ้งกระจายไปในเชตวันว่ะ มีกลิ่นปากตี้เหม็น เพราะเหตุฉะนั้น พญาปเสนทิโกศลก็มีความสล่างสังกาว่ามันเป๋นหยัง เป๋นบุพกรรมหยังจา แห่งป๋าทองเนี่ยนะ ว่าปรากฏว่า ข้าแด่พระศาสดา ป๋าต๋นนี้นี่มันเป๋นป๋า มันเป๋นกรรมเป๋นเวรหยัง เกิดมามีเนื้อตั๋วงามผ่องใสงาม แต่มีกลิ่นปากเหม็นว่ะ เมื่อนั้นพระพุทธเจ้าจึงทรงตรัสเตสนา ซึ่งบุพกรรมแห่งป๋าทองนะ จึงได้พุทธฎีกาว่า มหาราชดูก่อนมหาบพิตร มหาราชสมภารเจ้า ป๋าต๋นนี้ครั้งสมัยพระพุทธกัสสปะนะ เป๋นพหุสูต มันเกิดมา มันได้เป๋นตุ๊เจ้า มีความฮู้ความหลักจบอัฏฐบาลี มีอันเป๋น เปิ้นเรียกว่าหยังก่อ เป๋นพหุสูต เป๋นพระธรรมกถึก เป๋นองค์เตสกะอย่างเงี้ยกะนะ มีความฮู้จบอัฏฐบาลี จื้อว่ากบิละภิกขุเนี่ย จื้อว่ากบิละภิกขุ ก็เป๋นผู้ตี้ช่ำชองฮู้ในศีลในธรรมหมดอะนะ มีลาภสักการะมากมาย แต่ว่ากบิละภิกขุนี่มีความทิฐิกล้า อันกล้าเนาะ คือมันถือเนื้อถือตั๋วนะ ได้มีปากกล้า ได้ด่าพระภิกษุสามเณรว่าตุ๊ปู่ตุ๊ปอม ว่าเจ้าคณะพระครู มันด่ามันว่ะ เนี่ย มันด่าด้วยคำอันหยาบจ๊าแห่งต๋น ได้ด่าภิกขุสามเณร พระเถรเจ้าตังหลาย ว่าคนเฒ่าคนแก่น้อยหนาน โดนมันด่าหมดละนะ และทำพุทธศาสนาหื้อเสื่อมไป โดยปฏิบัติผิดๆ ไปนะ คือทำประพฤติบิดเบือนจากกำสอนของพระพุทธเจ้า ครั้นได้ดับขันธ์สิ้นจีวิตไปแล้วก็ไปบังเกิดในอเวจีว่ะ โอ้ ไปเกิดหม้อนรกว่ะ แล้วก็โดยผลอกุศลน่ะนะ ตี้ต๋นได้ทำไว้ในจาติก่อน โดยเศษผละกรรม ป๊นจากนรกมาแล้วก็เลยมาเกิดเป๋นป๋าทอง ในจาตินี้นะ เกิดเป๋นป๋าทอง โดยผลตี้ทรงพุทธวจนะบอกซึ่งธรรม ก็เลยบอกผิดๆ ถูกๆ นะ กล่าวกำบิดเบือนในกำสอนของพระพุทธเจ้า ก็เลยมีกลิ่นปากอันเหม็นฟุ้งไปนะ ด้วยอกุศลกรรมตี้ได้ด่าพระภิกษุทั้งปวงนะ ก็เลยถาม ถ้ามหาบพิตรมีความสงสัยนะ พระตถาคตเฮาจะถามบุพกรรมแห่งป๋าทองต๋นนี้โดยพิสดารนะ ในขณะนั้นนะ พระศาสดาพระพุทธเจ้าก็เลยตรัสถาม ถามอันป๋านะ ป๋ามันปากใดดู ว่าตั๋วแห่งตันเนี่ย จาติก่อนเนี่ย เป๋นพระภิกษุจื้อกบิละ หรือป๋าทองก็เลยทูลว่า ข้าพเจ้าจื้อกบิละ พระองค์ก็เลยถามว่า ตันมาแต่ไหน จึงได้มาเกิดเป๋นป๋าทองอยู่ตี้มหาคงคาตี้นี่ ป๋าทองนั้นก็จึงทูลว่า ข้าพเจ้านี้มาจากอเวจีนรกนะ พระองค์ก็เลยถามพระแถม พระโสณเถระ อันนี้เปิ้นมีอ้ายอยู่นะ อันใดอ้ายเปิ้นบิดเบือนเน่อ อ้ายเปิ้นบิดเบือน บิดเบือนกำสอน พระโสณเถระตี้เป๋นปี้จายของต้านเนี่ย ไปอยู่ตี้ไหน ณ บัดนี้ ป๋าทองก็เลยกราบทูลว่า ปี้จายของข้าพเจ้าหลังจากดับขันธ์ก็ไปสู่นิพพาน เนี่ย อันนี้เปิ้นดีเนาะ ไปสู่นิพพาน แล้วก็พระองค์ก็เลยถามไปแถมว่า บิดรมารดา เนี่ย คือว่ามารดาและน้องสาวของต้านไปอยู่ตี้ไหน เปิ้นมีแม่แล้วก็มีน้องสาวแถมนะ แต่แม่ก็ขึ้นทิฐินั่นบ่ น้องสาวขึ้นบ่ดีนั่นบ่เนี่ย ป๋าทองก็เลยกราบทูลว่า ชนทั้งสองนั้นก็ไปตกอยู่ในอเวจีนั่นบ่ ตึงแม่ตึงน้องว่ะ ด้วยชนทั้งสองนั้นนี่ปากกล้า เนี่ย ปากกล้าเหมือนกั๋นเลย ด่าพระภิกษุสามเณรเถรเจ้าตังหลายนะ พระองค์ก็เลยถามว่า ตั๋วตันต๋ายจากจาตินี้แล้วจะไปเกิดตี้ไหนแถม โอ้ ป๋าทูลทอง มาป๋าทูลทองใจ๋อยู่ เกิดไปอย่างนั้นบุญ ป๋าก็เลยกราบทูลน่ะ มันว่าเถิงทูลทองใจ๋ สุมาเน่อ ป๋าเลยกราบทูลว่า โอ้ ข้าพเจ้ากันต๋ายจากเป๋นป๋าจาตินี้แล้ว ก็จะได้กลับไปเกิดบังเกิดตี้มหาอเวจีนรกแถม เมาะ ดู มันยังเสี้ยงกรรมเต๊อะนะ ต๋ายจากป๋าทองก็ยังไปตกหม้อนรกอยู่อะเนาะ ป๋าทองกราบทูลแล้ว กราบทูลบอกหื้อพระพุทธเจ้าเสร็จแล้ว มันก็ดิ้นควัด ควัด ควัด เอาหัวไปฟาดกับต๊องเหือ ตั้งตี้เหือ ก็เลยดังปั๊บ ปั๊บ ปั๊บ ต๋าย ต๋ายไปเป๋นป๋าแล้ว เอาหัวไปฟาดกับเหือเนาะ มันฆ่าตั๋วเก่ามันนะ ไปมันจะเยียะมันแล้ว มันก็ต๋าย ทำกิริยาต๋ายไป ก็ได้ไปบังเกิดในอเวจีนรกแถม นี่ จะชนตังหลาย มีพระเจ้าปเสนทิโกศล เป๋นประธาน ได้สนทนาการฟังป๋าตี้มันทูลบอกเหตุหื้อเนาะ เกิดมาจาติแล้วจาติใดจาติเนี้ย มันบอกหื้อหมดอะ ป๋ามันปากได้เนาะ พระพุทธเจ้าเปิ้นถามเนาะ ก็ปากั๋นสร้างความสังเวชสลดใจ๋กับป๋าน่ะ ตี้ แล้วก็โก๋ต่ออบายภูมิตังสี่ว่าเนาะ สมเด็จพระมุนีพระพุทธเจ้าของเฮานี่เปิ้นก็ฮู้โดยพยาน พระองค์ก็จึงทรงประทานเตสนาตรัสเป๋นคาถา แล้วก็จบไป อ่ะ เอาอย่าตรง จบละ จบแบบงามนะ ความจริงมันยาวอยู่นะ พระพุทธ เปิ้นอารัมภบทไปอยู่ แต่ว่าอันนั้นมันเป๋น มันจะเนื้อความมัน ตุ๊ลุงก็เอาหื้อมาอีกก่อน ศรัทธาญาติโยมตังหลาย เนี่ย ก๋านฮักษาศีลเนี่ย ศรัทธาญาติโยมเอ้ย ผ่านคืนศีลก็ดีเนาะ มันมีในธรรมนะ ฮักษาศีลห้าศีลแปดนี่นะ คนเฮาก็มีศีลเหมือนกั๋นหมด แต่ว่าเล็กๆ น้อยๆ ซำเตอก็จุหลายเปิ้นเล็กๆ น้อยๆ อย่าจะเอามันซื่อแสดซื่ออย่างดังหมูนะ ก็จุก้า แม่ก้าไปซื้อผักกาดมา อันนี้มัดนี่ก็ 2 บาท ซื้อมาแล้ว เอาไปขาย 3 บาทเนี่ย อันนี้ก็เอาเต้าตื้นนั่นน่ะเด้อ เนี่ย มันเล็กๆ น้อยๆ ก็บ่เป๋นสังอะเนาะ นะ ก็ไปจุไปหลอกเปิ้นเนี่ยว่า เออ ออกอันออนไลน์ก้ำสังฆาเนี่ย เปิ้น ตี้เปิ้นโก๋กั๋นน่ะ นะ อันนั้นก็ระมัดระวังเนาะ ได้มีก๋านตี้ว่า จะไปปากกล้าสวะหาวด่าครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้านี่นะ มันเป๋นวจีกัมมังเนาะ จะเป๋นบาปแก่ตนแก่โตเน่อ ศรัทธาเน่อ นะ ศรัทธาเฮาเจ้าข้าตังหลาย เดี๋ยวนี้ก็ยังเจ๊าอยู่เน่อ ศรัทธาเน่อ แล้วก็แถมวันพูกนี้ ตุ๊ลุงก็จะเอาอันนี้มาแถมนะ จะเอาอันเสาะหาธรรมมาเตสน์แถมเอียกอะนะ เอานิทานมาเล่าซ้ำเก่าซ้ำใหม่พ่องเอียกก็มีเนาะ มีน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้านะ ตี้เฮาตังหลาย อันนี้อาจ๋ารย์พระครูเปิ้นก็นั้นได้ฝากประกาศมานิดหน่อยเน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะประกาศนะ เพราะว่ากำหนดก๋านเปิ้นจะได้ทำบุญส่งสการตานขาบบำเพ็ญกุศลศพของป้ออุ๊ยนวลเน่อ ป้ออุ๊ยนวล ติปปาละ เปิ้นอายุ 97 ปี๋โยมนะ อายุ 97 ปี๋ ปุ้นเปิ้นเป๋นอัน เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้วัดแม่ฮ่องไคร้นะ ตำบลแม่โป่ง อำเภอดอยสะเก็ด ระหว่างวันตี้ 23 เถิง 26 กุมภาพันธ์ อันนี้เปิ้นว่ามาในมือถือนะลุงเน่อ 23 เถิง 26 นะ ศรัทธา ก็สำหรับป้ออุ๊ยนวล ติปปาละนี่เปิ้นเป๋นโยมบิดา คือโยมป้อของต้านพระครูชลธารพิทักษ์เน่อ หรือว่าครูบาแดง เจ้าอาวาสวัดแม่ฮ่องไคร้ ครูบาแดงนี่เปิ้นทรงปาฏิโมกข์ตวยนะ ศรัทธา แล้วก็วันตี้ 23 เนาะ 23 นี่ก็เริ่มละ 23 นี่ก็เวลา 10 โมงก็จะได้มีพิธีถวายผสาท พระสงฆ์ 10 รูปอนุโมทนาเนาะ เวลา 11 โมงนะก็ เปิ้นก็จะมีก๋านถวายภัตตาหารเพล 13 นาฬิกาก็จะได้มีพิธีสวดสรีระร่าง สวดถอนสังขารเนาะ เปิ้นจะมีก๋านสวดสรีระสังขาร อัญเจิญศพไปสู่วัดแม่ฮ่องไคร้กั๋นต่อไป เวลา 20 นาฬิกาหรือว่า 2 ทุ่มนี่ก็จะมีก๋านเตสน์ธรรมหนึ่งผูกหนึ่งกัณฑ์ พระสงฆ์แถม 20 รูปนี่ก็จะได้สวดมาติกาสังคิณีปาฐะ พิจารณาผ้าบังสุกุลเนาะ แล้วก็มาเถิงวันตี้ 24 วันพฤหัสตี้ 24 ก็เวลา 2 โมง บ่าย 2 โมงนะ เปิ้นจะเริ่ม 2 โมงกู้กำนะ พระสงฆ์ 20 รูป ได้สวดพุทธมนต์ พิจารณาผ้าบังสุกุล 20 นาฬิกาก็จะมีก๋านตานธรรม แสดงพระธรรมเทศนาหนึ่งผูก แล้วก็มีก๋านสวด พระสงฆ์ 20 รูปก็สวดพระอภิธรรมเนาะ วันตี้ 25 กุมภาพันธ์ ซึ่งเป๋นวันห้างวันดานี่ก็เวลา 10 โมง ก็ตกแต่งไทยทานเนาะ แล้วมีซอด้วยเนาะ มีฟังซอวันค่ำว่ะ แม่ อุ้ยหม่อนเปิ้นโฮมซอเลย เวลา 11 โมงก็เปิ้นก็จะถวายภัตตาหารเพล 14 นาฬิกา คือบ่าย 2 โมงนี่ พระสงฆ์ 20 รูป เปิ้นก็จะมีก๋านสวดพระพุทธมนต์ธรรมนิยามสูตร พิจารณาผ้าบังสุกุลนะ เสร็จจากนั้นแล้วก็อัน 20 นาฬิกา คือว่า 8 โมงคืนน่ะ แสดงธรรมหนึ่งผูก แล้วก็พระสงฆ์สี่รูปสวดพระอภิธรรม พิจารณาผ้านะ คืนวันตี้ 26 นี่มันจะมีคืนนะ ว่าเปิ้นจะเคลื่อนศพวันน่ะ วันตี้ 26 11 โมง 10 โมงก็พระสงฆ์ 20 รูปนะ ก็จะได้สวดพุทธมนต์นะ ธรรมสังคิณี มาติกาปาฐะนี่ แล้วก็ 11 โมงก็ถวายภัตตาหารเพล เตงกึ่งเนาะ ก็เคลื่อนศพสู่สุสานบ้านแม่ฮ่องไคร้ 13.30 น. นะ คือว่าบ่ายโมงกึ่งนะ ก็พระสงฆ์พิธี 20 รูปนะ ได้สวดมาติกาปาฐะ พิจารณาผ้าไตรบังสุกุล พระสงฆ์สมณศักดิ์สี่รูปนะ ก็จะได้พิจารณาผ้าบังสุกุลบนฝาหีบฝาโลงนะ แล้วก็วางดอกไม้จันทน์ ขอขมาศพ เป๋นเสร็จพิธีเนาะ อันนี้ก็ต้านพระครูเปิ้นส่งไลน์มาหื้อตุ๊ลุงก็ได้ประกาศไปเนาะ ศรัทธา อันนี้เปิ้นเป๋นโยมป้อของต้านพระครูชลธารพิทักษ์ ขอประกาศเนาะ วันตี้ 23 เถิง 26 เนาะ ไปส่งสการต้านขาบอุ้ยหม่อนตวยกั๋นเนาะ อันนี้ใผตี้ฮู้จักมักคุ้น ลูกศิษย์ลูกหาครูบาแดงก็ดีเนาะ ลูกหลานต้านเต้าของป้ออุ้ยหม่อนโน้นก็ดี ก็ปากั๋นไปเนาะ โฮมส่งสการต้านขาบ ไปจักไปจวงลูกอุ้ย อุ้ยไปสู่สุสานป่าจ๊า เปิ้นไปสวรรค์แล้วเนาะ อันนี้ก็ประกาศหื้อศรัทธาได้ฟังกั๋นตวย โลดประกาศข่าวสารงานบุญนะลุงเนาะ วันตี้ 19 พูกมื้อนี้นะ วันตี้ 18 19 พูกแล้วก่ะ ก็ ณ ตี้ศาลา เปิ้นจะตานศาลาสำนักสงฆ์สว่างมงคลธรรมเนาะ ตำบลเดียวกั๋นเนี่ยนะ ตำบลดอยหล่อ อำเภอดอยหล่อ เปิ้นแป๋งศาลาไว้หลังนึ่ง โอ้ งาม ตุ๊ลุงก็ไปตวยพระครูไปผ่อเปิ้นนะ เปิ้นจะแจกผ้าห่มตวยเนาะ วันตี้ 19 วันพูกนี้ก็เวลาบ่าย 2 นะ เปิ้นก็จะตานโดยคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว แล้วก็อันเป๋นลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโลเนาะ เปิ้นก็สร้างถวายหลวงปู่ตวย วันตี้ 19 พูกนะ ในเขตพื้นตี้ แต่ตุ๊ลุงได้ไปเฝ้าวัด แล้วก็วัดศรีดอนมูลตวยนะ ศรีดอนมูล ครูบาน้อยตวยพูกเนาะ วัดป่าตึง ครูบาหลวงปู่หล้าตวยเนาะ แล้วก็วันตี้ 20 กุมภานี่เปิ้นก็จะมีก๋านหล่อพระพุทธเจ้าเปิดโลกตี้วัดร้องวัวแดง สันก๋ำแพงเจียงใหม่ อันนี้แม่พร ยายพรฝากประกาศมาเนาะ แล้วก็เปิ้นจะมีก๋านบวงสรวง แล้วเปิ้นจะมีก๋านหล่อพระเจ้าเนาะ หล่อพระเจ้าตี้วัดสันห้าง ตำบลบ้านโหลงนะ อำเภอแม่อายปู้น วันเสาร์วันติ๊ด 19 20 มีนาเนาะ พิธีบวงสรวงก็เวลา 9 โมง พิธีมหาพุทธาภิเษกนะก็ตลอดวันตลอดคืนเนาะ 19 20 มีนา เสียดาย เสียดายมันแตดกั๋นตึงอันผิดนะ ก็พระอาจารย์อำนาจ อัคคปัญโญนะ ตุ๊ปี๋จ๋ารย์น้อย พิทยาจารย์เปิ้นฝากประกาศมาเนาะ ตี้วัดสันห้างนะ หล่อพระเจ้าเนาะ วันตี้ 15 เถิง 17 15 17 นี่ 2 วันนะ 15 นี่วันพญาวันเนาะ ตี้วัดใหม่พัฒนาเนาะ ตำบลยางคราม อำเภอดอยหล่อนี่เปิ้นก็จะมีก๋านอบรมสมโภชพระธาตุเหมือนกั๋นนะ เปิ้นสร้างพระธาตุ แล้วก็จะยกยอฉัตรบรรจุหัวใจ๋พระธาตุตวย งานบุญใหญ่เนาะ งานฉลององค์พระธาตุ ตี้วัดใหม่พัฒนาต๋ำบลยางคราม ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสีเนาะ เจ้าคณะต๋ำบล เปิ้นก็ฝากประกาศมาเนาะ 18 19 20 ก็งานยกยอดฉัตร แล้วก็สมโภชเจดีย์ ถวายสิ่งปลูกสร้างเสนาสนะ แห่โคตาน แห่ผ้าห่มพระธาตุ กวนข้าวติ๊บก้านี่นะ มีซอตวยตี้ม่อนพระศรีสองเมืองเนาะ ม่อนศรีสองเมืองดอยนางแก้วนะ ก็ 18 19 20 เนาะ ศรัทธาเนาะ ตี้ตุ๊ลุงเปิดแผ่นสปอตไปแต่เจ๊านะ แล้วก็ไปรวมทำบุญด้วยกั๋น 16 ถึง 21 ก็จะมีงานเนาะ มีนานี่นะ เดือนหน้าเนี่ย 16 ถึง 21 งานออกเมรุพระราชทานเพลิงศพ ปอยเลาะเนาะ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูวรวัฒน์วิบูลย์ ครูบาบุญกตปุญโญเนาะ อดีตเจ้าอาวาสวัดหนองหอย หนองหอยก็ต๋ำบลป่าซางเนาะ โดยเมตตาบารมีธรรมเจ้าคณะต๋ำบลต้านพระครูไพศาลปริยัติกิจ ด็อกเตอร์ หลวงป้อเจ้าคณะต๋ำบลป่าซาง เจ้าอาวาสวัดป่าซางงามเนาะ เป๋นเก๊าเป๋นก๋านประธานในก๋านจัดงานครั้งนี้ตวยเนาะ 16 17 18 19 20 21 21 เป๋นวันพระราชทานเพลิงศพ แล้วก็วันตี้ 5 ถึง 10 นะ ก็งานออกเมรุพระราชทานเพลิงศพเหมือนกั๋น ในเมตตาบารมีธรรมหลวงป้อพระครูกิตติญาณพิสิทธิ์ ตุ๊น้าบุญเกิด กิตติญาโณ อายุ 84 ปี๋เนาะ อดีตเจ้าอาวาสวัดมะครับทองไร่ดง ต๋ำบลน้ำดิบ อำเภอป่าซางเนาะ เปิ้นจะออกเมรุพระราชทาน วันตี้ 5 นี่ก็ได้อาราธนาสรีระร่างอันไร้ดวงวิญญาณของครูบาบุญเกิดเนาะ จากวิหารหลวงไปสู่ตี้เมรุนกหัสดีลิงค์นะ ตี้หน้าวัดกั๋นต่อไป ก็ไปรวมทำบุญกั๋นเนาะ ไปรวมทำบุญสุนตานกั๋น ไปปู๋จาผ้าปู๋จาโลไม้เงินโลไม้คำนะ ตุ๊น้าบุญเกิดนี่ก็ โธ่ เปิ้นสร้างบารมีมาแป๋งวัดแป๋งวาก๋านกุงลุงเริงนะ ตุ๊ลุงก็จะไปอยู่จ้วยงานเปิ้นปู้นเนาะนะ เพราะว่าเปิ้นเป๋นอนุสาวนาจารย์ตุ๊ลุงนะ อันนี้ก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปลัดทนงชัยยา พลโน ตุ๊ปี้หนุ่มวัดโบสถ์น้ำดิบ ประธาน อปต. ฝากประกาศมาเนาะ ก็อันนี้ก็วันตี้ 2 3 มีนา แล้วก็ 4 5 มีนา 65 นี่นะ เปิ้นก็จะประชุมเพลิงศพในต้านพระครูวินัยธร จิรพล สันตจิตโต อดีตเจ้าอาวาสวัดตาก๋าน วัดตาก๋านนี่ก็อำเภอสันป่าตองเนาะ พระสงฆ์พิธี 60 รูปเนาะ วันตี้ 3 นี่ก็ลากผาสาทไปสู่สนามหกเฮนตาก๋าน วันตี้ 6 ก็ประชุมเพลิงศพนะ โอ้ ครูบาอาจ๋ารย์ก็เสี้ยงบุญไปกั๋นหลายแต๊ ศรัทธาแต๊ ละสังขารกั๋นไป ก็เอี้ยนะ คิวใผคิวมัน ศรัทธาเอ้ย ใผจะหลอดขาบไปไหน ว่าเปิ้นว่าตั๋ว อดเอาลงเนาะ มาเถิงเวลามันก็อย่าเสี้ยงก็มาอิ่มเอา ทำใจ๋ ทำใจ๋ ทำบุญไปเถอะนะ วันตี้ 14 มีนา งานมงคลเนาะ อันนี้นะ 14 มีนา 65 ก็เจิญรวมทำบุญฉลองตราตั้งเจ้าอาวาสวัดฉางข้าวน้อยเหนือ ต๋ำบลป่าซาง อำเภอป่าซาง จังหวัดลำปูน แล้วก็ฉลองพระใบฎีกา ฉลองพระฐานานุกรมตวยเนาะ ฉลองปริญญาบัตรนะ ปริญญาตรี ในต้านพระอาจ๋ารย์พระใบฎีกาไพฑูรย์ ขันติธโรเนาะ อันนี้ก็เปิ้นเป๋นเจ้าอาวาสมาแต่หึงอะนะ บ่ได้ก็โควิด บ่ได้ก็โควิด เอาไว้กำลอยนะ เปิ้นจัด เฮาก็จัดได้นะ โอ้ ก็จัดกั๋นวันตี้ 14 เนาะ 14 มีนา ก็ไปรวมมุทิตาจิตกับตุ๊ปี้ทูลเนาะ ตุ๊ปี้ทูลนี่ก็เปิ้นเป๋นลูกศิษย์กุนกุฏิของครูบาเนาะ ต้านพระครูแต๊ๆ นะ ก็ไปรวมกิ๋นรวมตานกั๋น ไปรวมมุทิตาจิต ใผจะไปฮับสัง ใผจะไปเปิดโฮงตานก็เจิญได้เนาะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย คุณเฒ่ายองบ้านโบกก้าง อำเภอสันก๋ำแปง ขอตุ๊ลุงเล่าเรื่องประวัติแม่นางแก้ว โอ้ ปล่อยสักวันก่อนเนาะ แล้วก็ประกาศจากกู้ภัย 55 ตางอ้ายสุทัศน์ กู้ภัย 55 เปิ้นประกาศว่าจะไปเผาป่าเนาะ เดี๋ยวนี้มันมีหมอกควันแล้วนี่นะเนาะ โอ้ อันนี้งานมาใหม่เนาะ 18 ถึง 20 กุมภาเนาะ เปิ้นจะเข้ากรรมโสสาธุดงควัตรโสสา เข้ากรรมป่าจ๊าป่าแฮวเนาะ ป่าจ๊าบ้านสันตุ่นหมื่นะ บ้านสันตุ่นหมื่ก็เปิ้นสร้างห้องน้ำ เปิ้นจะเทห้องน้ำแถม โอ้ หลายอย่างนะ อันนี้ก็ตางเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาวารินทร์นรินโท เจ้าคณะตำบลสันตุ่นหมื่ เจ้าวัดวัดสันตุ่นหมื่เนาะ แล้วก็ป้อเล็กณรงค์ กิตติวงศ์นะ ป้อเล็กณรงค์ เปิ้นฝากประกาศมาเนาะ ก็ตอนเจ๊าก็ไปซ่าเข้ากรรมกั๋น ใส่บาตรหยาดปกเนาะ ศรัทธาเนาะ แล้วก็กลางคืนก็ไปฟังเตสน์ฟังธรรม ใผจะตานธรรมก๋างป่าจ๊านะ ก็ทำก้อมทำย้อย มหาวิบากนิพพานสูตรมาลัยโผดก็ไป แล้วก็ใผจะตานขันข้าวขันน้ำก็ไปเนาะ เอา 23 เดี๋ยวๆ วันตี้ 16 นะ 16 เมษาก็งานสรงน้ำพระธาตุวัดสันเหมิง ปี๋ตี้ 2 เนาะ ปี๋ตี้ 2 ก็ปากั๋นไปกิ๋นไปตาน ไปสรงน้ำพระธาตุวัดสันเหมิง เมตตาบารมีธรรมอาจ๋ารย์พระครูนันทบุญญาเขต อาจ๋ารย์บุญเติม แล้วก็ตังสามเณรลักษณ์ปัญโญนันท์เนาะ ตี้เปิ้นมาออกรายก๋าน แลงบึดบ่าย 3 เปิ้นก็จะมาออกรายก๋านแถมบ่าย 3 บึดเนาะ ถ้าฟังเนาะ แล้วก็ป้อกำนันวิวัฒน์ปัญโญยอดเขาเนาะ เอาแถมงานนึ่ง อันนี้งานบุญใหญ่เนาะ ประกาศเน้นนำกำนึ่งว่า วันตี้ 22 23 มีนา 65 เนาะ ก็งานทำบุญฉลองอายุวัฒนมงคลสืบชะตาหลวง ในบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ วัดพระบาทอุดมน้ำบ่อสาวา หลวงป้อได้เจริญอายุมาได้อยู่ 69 เนาะ 69 ศรัทธาญาติโยมตังหลาย ก็ในวันตี้ 22 มีนานั้นเปิ้นจะมีทำบุญทักษิณา แล้วก็ได้อาราธนาต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นจะได้ไปแสดงธรรมวันตี้ 22 ตวยนะ เปิ้นจะทักษิณาทำบุญไปหาญาติกาวงศาครูบาอาจ๋ารย์ตวย วันตี้ 23 นี่เป๋นวันงานบุญใหญ่ ก็จะสืบชะตาหลวงตวยยกยอฉัตรเนาะ ยกยอฉัตรพระธาตุเจ้าเจดีย์ โอ้ย ตังปู๊นเปิ้นก็กิ๋นตานกั๋นแต๊นะ ศรัทธาฟังหลวงป้อกล่าวนี่นะ ครูบาอาจ๋ารย์พระครูเขาน่ะ รองเจ้าคณะก้า เจ้าคณะตำบลก็เปิ้นฮอมกั๋นเป๋นปันเป๋นหมื่นนะ แล้วศรัทธาแถมน่ะ แม่ป้อน้อยบุญปันเขาก้าน่ะ แม่จงดีเขา โอ้ย เปิ้นกิ๋นเปิ้นตานนะ ก็กิ๋นตานไปเนาะ ศรัทธาเนาะ แป๋งซองไปสองซองนะ ซองนึ่งก็ไปมุทิตาจิตกับหลวงป้อ แถมซองนึ่งก็ตานยอดฉัตร ฉัตรเงินฉัตรทองเนาะหลวงเนาะ คณะคืนสีขาวโดยก๋านนำของต้านพระครูอภิวัฒนวิกรม พร้อมด้วยครูบาอาจ๋ารย์นักจัดรายก๋านก็จะปากั๋นไปวันตี้ 22 เนาะ 22 ก็ปากั๋นไปนอนคืนนึ่งนะ อันนี้ก็เป๋นข่าวสารงานบุญเนาะ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้ฝากประกาศมาก็ดีนะ ก่อนตักตังหลายสักหน่อยเนาะ ศรัทธาเนาะ ก็มีนัก โยมอารีจากตุ่นเปาสันก๋ำแปง กราบไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่ฟองคำติ๊บแก้วจากบ้านไร่ป่อทองเนาะ แม่บัวลมมาปินตาหนองสมณะ ไหว้สาตุ๊ลุงฟังอยู่เนาะ โอ้ แม่บัวลมนี่เปิ้นโม่นกับลูกกับหลาน ลูกหลานปาไปกิ๋นหมูกระทะ ฉลองวันเกิดกับไอ้น่ะ เปิ้นมีความสุข เข้าวัดเข้าวา ฟังเตสน์ฟังธรรมไปนะแม่เนาะ และเมตตาบารมีธรรมอาจ๋ารย์ต้านเจ้าอธิการวิชาสุจินโนเนาะ ตุ๊ปี้ชาเฮานี่เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย อำเภอป่าซาง วัดป่าตาลเนาะ วัดป่าตาลบ้านแซม เอิ้นไปตังอาจ๋ารย์สุทัศน์ป้อครูเฮาเนาะ กันทวังตวยเนาะ อาจ๋ารย์สุทัศน์เปิ้นเป๋นป้อครู เปิ้นเป๋นอาจ๋ารย์วัดตวย โอ้ อันนี้ป้อบุญธรรมชัยกาดเนาะ หมูเปิง โอ้ ขอบคุณนะป้อบุญธรรมแท็กมา แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน ดอยติปู๊นนะ สาธุ สาธุ ฟังธรรมแล้ว จบแล้วเจ้า หลับต่อแถม อุ่นนาน ไปหลับอ่ะ อ้ายบารมีวังใจชิด กราบไหว้สา ตุ๊ปี้ยองสุดหล่อ ปุโธ่ ใจ๋ดีวันนี้บ่กิ๋นข้าว เปิ้นตึงว่า เอ้ย สโลแกนเปิ้นนะ โอ้ ยายไข่แก้วเนาะ บ้านเซ็ง ตำบลบ้านแป้น กราบไหว้สาตุ๊ลุงฟังอยู่เนาะเจ้า โอ้ สาธุ สาธุนะแม่เนาะ โยมชื่นใจไพวัน อันนี้ปู๊น เปิ้นอยู่ปางน้ำทุ ใก้กับดอยนางแก้วเนาะ ฟังอยู่เนาะเจ้า สาธุ แม่แดง ยายแดงดอกตาล้อมตวย แม่แดงอำพรแตนดอกไม้ตวย บ้านปู๊น เปิ้นอยู่จอมตอง ฟังอยู่เป๋นก๋ำลังใจ๋เนาะ แม่พลอยมณีตวยเนาะ ป่าห่านะ ป่าห่า อันปัวตำบลเมืองจี ฟังอยู่ ปี้น้องบ้านไก๋ แม่จิรพันธ์โมป้อ ฟังอยู่เนาะ ปู๊นน่ะ แม่ขจาร เวียงป่าเป้า แม่ศรีนวลศรีโจม แม่ศรีนวลศรีโจมก็ฟังอยู่ โอ้ ลุงมานัสชัยปินตา อันนี้ลุงนัทรถเดินเนาะ จากมาเหล่าป่าฝางนะ ก็ฟังอยู่ คุณแม่กันดาศรีเนตร ฟังอยู่หางดงชัดเจนดีเจ้านะ คุณแม่จันเรือนใส เวงตาการ เพลงโมนดีก่อนนี่แม่ฮ้องเพลงกุหลาบเวียงพิงนะปี้สาว แต่เออแม่จัน นักร้องเก่านี่แม่จัน ยายปัน ยายปันฟังอยู่เนาะเจ้า นี่ โอ้ ปี้อ้ายไตโห บรรจง กันทวงศ์ ปี้น้องตั๋วแทนน้ำดิบเหนือเนาะ ฟังอยู่นะครับ ลุง เพลงก็โมนดีนะ แล้วก็บรึ๊บ นิ่มแป๋ แม่อุ๊ยน้องตวย ไหว้สาตุ๊ลุงฟังอยู่เจ้า โยมปี้ยุพิน แม่ ปี้น้อย หอมมาลา อันนี้หอมมาลานี่ บ่ใจ้ว่า หอมมาลัย อันนั้นเป๋นเพลง อันนี้หอมมาลานามสกุลของโยมยุพินปี้น้อยเขาเนาะ เปิ้นอยู่แม่โยกปู๊นเน่อ แม่โยก แม่โยกก็หน้าศาลากลางเจียงใหม่ และแม่หลวงสายฝน จันทร์กุณะ นี่หนองผาขาว ปี้น้องหลายปิงฟังอยู่ แม่มนฤดี อันนี้เปิ้นอยู่พุทธนิมิต ตื่นแล้วก็มาฟัง รอฟังอยู่ ปอครูชัยทองขันเน่อ อันนี้ปอครูเก่าตุ๊ลุงนะ เปิ้นอยู่หนองผาขาว อันนี้เปิ้นเป๋นไวยาวัจกรวัด โดยเป๋นโฆษก โดยให้ประจ๋ำหมู่บ้านนะ ชมรมวิทยุดอยหลังถ้ำ ซีบีดอยหลังถ้ำเนาะ จากนิกรชัยน้อย ประธานศูนย์นะ 601 แล้วก็แม่แสงเอ้ย ชุติวงศ์ โดยเน่อ แม่ย้อยสันทรายนะ แล้วก็มีชมรมสกาย 82 ตวย โอ้ หลายเนาะวันนี้แต๊ เปิ้นมา อันเนี่ย แล้วก็มีโยมแม่ครูธนวรรณตวย แล้วก็มีจินดา จินพานี แม่ชีจินพานี อู่ทอง โดยเน่อ ปัทมา โดยฟังอยู่เจ้าตุ๊ลุง ศรีพันธ์ นี่ สาธุ สาธุ ฟังอยู่ อ้าว จบศรัทธา ตี้เปิ้นไลน์มาเนาะ ฟังอยู่ ฟังอยู่เยียะกะ ต๋อนนี้ไปก็จะได้เปลี่ยนบรรยากาศ ตุ๊ลุงหมดเฝ้าแล้วนี่นะ มีกำอู้ละ หมดแล้ว ตึกแล้ว จะเปิดสายเน่อ โทรเข้ามาตี้ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า วันนี้คงหลุดเนาะ อ๋อ ยายน้อยมาแล้ว ยายน้อยกาดนัด อ้าว ว่าได้เบอร์ 1 เป๋นโลกธรรม มีขาวมีดำ กู ถ้ามีความสุข กูกับความเศร้า ถ้าหากเป๋นเก๊า ก็กูกับปาย ถ้าหากมีเกิด กูกับความต๋าย ถ้าว่ามีนาย กูกับลูกน้อง ว่าได้เบอร์ 1 จ้ะ บ่ได้เบอร์ 1 ขอได้เบอร์ 2 ยายบ่เมาจ้องตลอดไปเจ้า ใค่หื้อคนใหม่เปิ้นได้โทรเข้า โอกาสก้าเจ้ามันยังว่าน้อยนัก บ่ตันคนเก่าผู้ฟังตี้ฮัก โทรกั๋นมานัก กดเบอร์ไว้เจ้า ยายก็เหมือนกั๋น บ่ตันเบอร์เก่า ขอยอมเน่อเจ้าเน่อนาย ถ้าว่าติดแล้วมันก็หลุดไป ยายขอถอดใจ๋เน่อนายเจ้าข้า ถ้ายายเข็นก่อนก็ยังอุตส่าห์เข็นกล่อมแล้วนาแลเจ้านายเอ๋ย กำยองวันละกำนะเจ้า กำว่าผ้าเวงนะเจ้า ภาษาไทยแปลว่ามีดใหญ่ที่ยาวๆ นะเจ้า ถ้ามีดใหญ่ที่สั้นๆ เขาเรียกว่าอีโต้นะเจ้า ไหว้สาเจ้า มีดแวงนี่เปิ้นเอาฟันแต่นา ฟันหญ้าแต่นาก่อน อ้าว เจริญปอน ครับ น้องเบล น้องเบล ครับ น้องเบล ถึงการตี 3:55 แล้วครับ ดีกะ ดีกะ ครับ น้องเบล วันนี้ไปอยู่ครับ เดินฟังตุ๊ลุงให้ตี 1 นะครับ ดี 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 ฟังเจ้า เพลงเก่าม่วนดีครับผม นะกะ เพลงเก่าม่วนดี นึกถึงสมัยเก่าเนาะ อมตะนิรันดร์กาล ครับ เพลงไวโพจน์ เพลงอะหยังพวกเนี้ยครับผม เซิงบอกไฟเนาะ ครับ คนคือกั๋น จะได้ ขอทุกข์ใจ๋ดีครับ ทุกรายการตี้ตุ๊ลุงจัดครับผม โอ้ สาธุเน่อ ครับ ไหว้สาครับผม อย่าลืมเน่อ ซาวเพลงนะ กระเป๋าสมปอง ไปปอยหลง เจริญปอน ก็ฟังอยู่เน่อ ภาษาน้อยนะ โอ้ แม่ดี แม่ดี สุวรรณล้อม แม่ดี น้อยเผื่อมีเงินปอยหลงเหมือนกั๋นเน่อ ปอยหลงน้อย เออ ดีกะ ดีกะ ก็บอกตุ๊ลุงเน่อ ได้ เปิ้นแต่ปอยหลงได้ แม่ดี ปอยหลงน้อยเน่อตุ๊ลุง ตี้ไหน วัดป่าซางน้อยอะ เปิ้นปอยหลงได้ อันตี้ 4 มีนาเน่อตุ๊ลุง โอ้ 4 มีนาเอ้ย อันเปิ้นจะปอยหลงหยัง อันตี้ 4 เปิ้นจะปอยหลงหยัง แม่หลง แม่หลง แม่ดี แม่ดีฟังตี้หูอะกะ น้อย วันตี้ 4 เน่อ เออ ฟังตี้หูอะ ก็ฟังตี้หูอะ เอาวันตี้ 4 นะ ปอยหลงหยังหูนี่ ปอยหลงเช้านี่ เป๋นหยัง เป๋นหยัง หลงหยังอะ เปิ้นฮ้องหยัง กุฏิก็ว่าหยังอะ เออ ฮ้องหยังหูนี่ อันนี้ข้อมูลมันชัดเจนเน่อ บึดๆ ก็ไอ้ยังโทรมา หรือว่าแม่ต๋อมก็ได้เน่อ หรือว่าแม่โยงก็ได้ ปี้วันโทรมาใหม่เด้อ หลังไมค์ หลังไมค์ กับสรงน้ำครูบา เออ แต่ก็สรงน้ำครูบาด้วยเนาะ วันเดียวกั๋น โอ้ สรงน้ำครูบา ครูบาสุข ครูบาสุข บึดเกิน บึดเกิน เออ บึดเกิน บึดเกิน เออ โอเค โอเค สาธุ สาธุ อ้าว 089 เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋น วันนี้มาเบอร์ 4 เนอะ โอ้ ขายนาไปเสี้ยงแล้วก็ เออ นาหลายหอมอ่ะ เออ บ่มีหลาง บ่มีอันนา อันนาแล้วลูกเดียวอ่ะ เออ ป้อน้อยบุญปั๋น ฟังตุ๊ลุงอยู่เนอะ โอ้ ดีกะ ดีกะ ครับ ไหว้สาครับตุ๊ลุง มโนคร เสาหินเนอะ ขอบคุณป้อน้อยเนอะ ป้อน้อยมาแล้ว ป้อน้อยบุญปั๋น เสาหินฝาง เจริญปอน ฮัลโหล เจ้าตุ๊ลุง นั่งคนยอง โอ้ อุ้ยอินนะ เจ้า อุ้ยอินแม่สาบสะเมิง โอ้ย เสียงเพลงนี้มันเสียงตุ๊ลุงแต๊ๆ ละ เป๋น เพลงเก่ามันโมน เจ้าของแล้วก็เปิ้นอัดเอากะเนาะ เออ เปิ้นอัดเอากะ เพลงสมัยเมื่อก่อนเนาะ แล้วแต่เสียงตุ๊ลุงนะ มันหวานเสียงตุ๊ลุงแต๊ๆ อุ้ยอิน เสียงตุ๊ลุงกะ เออ เนาะ เออ แม่นกะ ตุ๊ลุงนั่นกะ อุ้มเดี๋ยวนี้นะ ตุ๊ลุงนั่นกะ โตเป๋นๆ ตี้ฮ้องเพลงเนี่ย เออ ก่อนตุ๊ลุงก็มีเริ่มก่อนอัดอัลบั้มอะนะ ก่อนตุ๊ลุงก็ฮ้องเพลงเนาะ เออ สมัยก่อนเนี่ย สมัย มึนละ เป๋น โอ้ สมัยเลี้ยงควาย เป๋นผู้นำฮ้องวงบัฟฟาโล แต่ฟังเสียงเพลง เสียงตุ๊ลุงแต๊ๆ นะ เออ เออ อ๋อ อ้าว แต่ ก่อน ฟังทำเลยสบายใจ๋นะตุ๊ลุง เออ สบายใจ๋นะ อุ้ยอินเลย สบายใจ๋ อยู่ดีมีสุข สาธุ อุ้ยอิน อุ้ยอิน แม่สาบสะเมิง โอ้ ตั๋วแทนแม่สาบสะเมิงแต๊ๆ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนนี่กะเนี่ยเนาะ เสียงป้อย แม่สีทอน หนองบัว หนองบัว เจ้า ชัยปราการ ตื่นตั้งแต่ตี 3 แล้วเนี่ย วันนี้นะ โอ้ ตื่นเจ๊าแต๊ เจ้า ตื่นมาก็ฟังเพลงไปเนาะ เออ อันนั้นเปิ้นมีเพลงแล เจ้า พูกเห็นเจ้าเนาะตุ๊ลุงเนาะ เออ พูกกับเจ้าเนี่ย พูกได้ยกวัดมาบ้านนะ พูกจะมีกิจกรรมเนอะ พูกจะมีไหว้พระ เจ้า ฮับศีล พูกตุ๊ปอทามา เจ้า ตึงวันนะ ตี 3 นี่ก็ฟังตึงวันนะ โอ้ ดีแล้ว ดีแล้วเนาะ ลุกมาเมื่อเจ๊าอาบน้ำแต่งตั๋ว เออ ตื่นเจ๊ากิ๋นผักตังป๋าย เจ้า สาธุ กำลังใจ๋เด้อตุ๊ลุง สาธุ สาธุเนอะ เจ้า ไหว้สาเจ้า แม่สีทอนจากหนองบัวชัยปราการ ตั๋วแตน ตั๋วแตนปี้น้องชัยปราการมาละ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมเด้อตุ๊ลุงเด้อ แม่สุแก้ว ศิลาพร เออ เจ้า ฟังธรรมไหว้พระ โดยตุ๊ลุงก็มาแต่เจ๊าเลยนะตุ๊ลุงเด้อ ติดต๋ามตลอดเด้อเจ้า อ๋อ เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุง ฟังกั๋นทุกหลังคาเฮือนเลย อู้กั๋นแซวๆ แล้วฟังตุ๊ลุงม่วนแต๊ม่วนว่า ได้ฟังแหนมฟังธรรมเมื่อเจ๊าเมื่อแลงเนาะ เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุเจ้า สาธุ ลืมประกาศไปทำงานนึ่งนะ วัดอันนี่กะ วัดน้ำแพร่ เออ วัดศาลาตำบลน้ำแพร่เนี่ย เปิ้นจะตานหาครูบาอินตาทุกวันตี้ 23 เด้อ ของเดือนนะ 23 ของเดือนก็เป๋นวันคล้ายวันมรณภาพครูบาอินตาเด้อ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ทำบุญ แล้วก็ปี้หนานเจริญ ปี้หนานโหน่งเนอะ ฝนขาว เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่อยู่ไหนแม่ อยู่ไหน เมืองฝาง มศน เจ้า โอ้ แม่คำแดงอะ เจ้า เออ แม่คำแดงคลองมี เจ้า ซุ่มฟังอยู่ตลอดนั่นแหละเจ้า มันนั่นแหละเจ้า แม่สูนน้อยเนาะ แม่สูนน้อย เจ้า แม่สูนน้อย หนาว มันต้องหนาว โอ้ ตอนนี้มันหนาวแล้วเด้อ มันฮีแต่ฮ้อนเหมือนกั๋นนะ เพราะว่ามันเป๋นฝ้า กลางคืนก็บด หนาวอยู่เนอะ ฟังไปติ๊กๆ นะแม่คำแดงเด้อ อยู่กับหลานน้อยเนาะ อยู่กับหลานน้อยก็หายง่อมกะ จ้ะ เออ ตื่นมาก็ฟัง เปิดฟัง เออ ฟังไป ฟังไป ฟังอยู่คนเดียวนี่แหละ ยินดีนะแม่เด้อ เจ้า กำลังใจ๋ตุ๊ลุงเด้อ โอ้ สาธุ สาธุเนาะ 0899556506 อ้าว สายบุญมาละ ครับผม กราบไหว้สาครับหลวงลุง สามเณรเอาลักษณ์ ปัญโญนันท์มาแล้ว เอานิมนต์เลยครับ ครับ จะมีความสุข จะไปสวรรค์ได้ก็เพราะศีล จะมีโภคะสมบัติได้ก็เพราะศีล จะไปนิพพานได้ก็เพราะศีล แต่กะ เหตุดังนั้น ศรัทธาญาติโยมตังหลาย พึงฮักษาศีลไว้กับต๋นกับตั๋วแล วันนี้มารูปแบบใหม่หน่อย แต่ก็ฟังตั้งแต่ตี 3 ก็ฟังตั้งแต่ตี 2 ละ ฟังเพลง ฟังเพลง เก่าๆ มา ฟังมาก็ โอ้ เพลงก็เนาะ ม่วนดี บรรยากาศหาได้ยาก เพลงดังหาฟังได้ยาก โอ้ แต่ก็ไม่มีการโฆษณาขีดกั้น ฟังล้วนๆ ฮะ น่ากะม่วนอกม่วนใจ๋เน่อ ธรรมก็มีคติ นิทานก็มีคติ โจรตังหลายถ้าบ่ไปปะตุ๊เจ้าก็จะไปลงนรกกั๋นหมด แต่กะ แต่กะ ว่าไปฆ่าเปิ้น เนี่ยขนาดฮักษาศีลนะ ถ้าว่าได้ถือไตรสรณะตั้งแต่แรกมาก็ โอ้ เขาก็อาจจะรอดป๊นได้ แต่ด้วยกรรมของเขาก็ยังมาเป๋นพรานเบ็ดแถมอยู่ มาเป๋นพรานเบ็ด ก็ยังมาได้ป๋าทอง ป๋าทองซ้ำมาเป๋นอดีตตุ๊เจ้าเก่า ตี้บิดเบือนคำสอน นั่น บิดเบือนคำสอน เนี่ย เขาว่าเขาหมู่นั้นฮ้ายแล้ว ก็ยังมีตี้ฮ้ายเหลือก่อน ครับผม วันนี้ก็ขออุทิศบุญตี้หลวงลุง แต่ได้ทานธรรมไป ก็ขอหื้อเถิงครูอวน กิติรังกา แล้วก็แม่ปราณี สุทธินาถเน่อ ตี้หลวงลุงได้ตานธรรมไป แล้วก็หลวงพ่อมานิตได้ตานธรรมไป วันนี้ก็ขอไปรอดไปเถิงต้านตังสองเน่อ ครับ ผมก็ขอแบ่งบุญไปเถิงลุงไส้เน่อ ลุงไส้ตี้ขายขนม ลุงไส้ตี้ขี่ซาเล้งพ่วงข้างตี้ขายขนมต๋ามงาน เปิ้นก็เสียละ เปิ้น 88 แล้ว เปิ้นเสียเมินแล้วเนาะ ไล่ๆ กับอุ๊ยอวนนะ ไล่ๆ กั๋น ก็ขอบุญไปเถิงต้านตังหลายตวยเน่อ แล้วก็วันนี้ก็เป๋นวันคล้ายวันเกิดใผก็โจคดีมีชัยกั๋นเน่อ ครับผม โอ้ นะครับ ขอบคุณเน่อ พุทโธ ได้จัดหลายเน่อ สามเณรเอาหลักเปิ้นมาหื้อคติเนาะ ตานไปหาตังซาเล้งตวย เอ้ย มันซาเล้งนั่นเน่อ ขายซาลาเปานะ ไอ้หล้า ไอ้หล้าเนาะ ไอ้หล้าก่อนไปขายซาลาเปาเนาะ ไอ้หล้าก็คืนสีขาวนะ เอ๊ะ อยู่นั่นใดฮะ สุรินทร์ตะเหมือนกั๋นนะ ไอ้หล้าซาลาเปาอะ เอ้า เจริญปอน ไหว้สาธุลุง ท่านป้อเลี้ยงบุญตัน โอ้ย กดจน ก็จะได้ตัวสายแรกได้ประเดี๋ยวลุง ป่าไร่ ป่าไร่ เจดีย์สามยอด ตั้งตลอดลุงนึกวันนี้ถึงมาหลับเลยคืนเนี้ย โอ้ หลับนอนได้พองแอบไปปอเน่อ มันมาหลับลุง มัน มีเป๋นคืนนะ มันจะมีเป๋นคืนเฮาอะนะ จนเตือนนะ ไม่มีเตื้อ มีเตื้อ เฮานี่ก็มัน ใจ๋ลุงเน่อ ขอบคุณเน่อปอเน่อ สาธุ สาธุ ไหว้สา ถ้ามันหลับคืน ปี้ยามกลางวันตุ๊ลุงก็ลุยไล่มาหลับไปกำเน่อเนาะนะ กวาดวัดแล้วก็ เจริญปอน ไหว้สาเจ้า อุ้ยนงก้า เจ้า เอาละ เปิ้นจะตานหาแม่หลวงอ้วน อุ้ยจะอันกู้เถิงหลวงอ้วนหน่อยเนาะ เขียนไว้แล้วเนาะ เอาละ กราบไหว้สาบารมีธรรม ท่านพระครูสุขีตุลุงยอง ตื่นแต่เจ๊า เปิดต๋ำนานงานบุญข่าวสาร เปิดวิทยุดอยน้อยดอยหล่อเป๋นธรรมทาน หื้อศรัทธาสุขสืบสานผ่านเสียงธรรม ตื่นแต่เจ๊า ฟังวิทยุตุลุงยอง ต้องสะดุ้งผวา ฟังข่าวมาน่าตกใจ๋ ว่าอุ้ยอ้วนกิติลังกามาจากไป สุดอาลัยในความดีตี้มีมา ตุลุงฮ้องหลวงโอนตื่นไหว้พระ ฟังธรรมะจัดวิถีชีวิตใหม่ ในบทบาทสมมุติจุดประกาย เพื่อคุณยายปู่ย่าทั้งหลายร่วมรายการ ฟังแต่เจ๊านาบุญหูชูศาสนา นั่งภาวนากรรมฐานบ่หวั่นไหว บุญตี้ไหนไปจ๋นเถิง แม่ใบชลา มา มายบุญปองสองเจดีย์สีสุขเมือง แม้ทางยาวเขาไก๋ก็ไปเถิง นางตี๋นดอยแม่นางแก้วแนวหินผา สิ่งศักดิ์สิทธิ์คุ้มครองสองนครา คนสัญจรไปมาได้ปลอดภัย แม่หลวงโอนล่องก่องเข้าเขาอัธยาศัย ร่าเริงในวัยแจ่มใสคนเฒ่า เป๋นคนใจ๋ดีมีจิตเมตต๋า เป๋นตี้กล่าวขาน หุมกิ๋นหุมตาน ได้ยินแต่เสียงหลายคนบอกมา ก็โมทนาสาธุ ขอยายโอนสู่สวรรค์ในจั๊นฟ้า อันบุญใดสั่งสมมาอย่าได้สูญ จงพุ่มพูนหนุนกุศลดวงวิญญาณ สู่สุคติทิพย์วิมานนิรันดร ไหว้สาเจ้า ขอบคุณแม่ครูเน่อ โอ้ เน็ต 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 สาธุ สาธุ โอ้ ขอบคุณแม่ครู เมตต๋าไป แล้ววันนั้นก็ได้ทำแล้ว เอาละ เอาละ ต๋อนตี้มัน ต๋อนตี้ทาน ทาน เอาแล้ว ขอบคุณหลายๆ เนาะ แม่ครูนงลักษณ์ปุ้น เปิ้นอยู่ปุ้นนะ โฮงโงปุ้น 84 แล้วนั่นน่ะ ปะโต้ อ่านค้อน เปิ้นแต่งให้คนเดียวโด เจริญปอน ไหว้สางามๆ เจ้าตุ๊ลุง โอ้ แม่บุญศรี สร้างเล็ง อัน คนเฒ่ายองก้างเนี่ยเจ้า ฮะ โอ้ ฮะกะ โอ้ คนเฒ่ายอง จะอ่านข่าวเรื่องตุ๊กไหว้แปดฟังเลย หน้าบ้านเนี่ย มันยาวก่อนเนาะ ฮะ มันยาวก่อนเนาะ เออ มันยาวหน้า หน้าไปหน่อย โอ้ หน้าได้เนาะ เอาละ ได้เนาะ เอาละ เอาละ เจ้า เจ้า โอ้ แม่ จ้านี่ จ้านี่ ตั้งท่าไว้ก่อนเนี่ย เร็วๆ เอาเลย มโนในหัวใจ๋หูลุก กล่าวเถิงเรื่องตุ๊กมีหลายประก๋าน มนุษย์ลงฟ้าโลกนาสงสาร เกิดมาปอปาน บ่เว้นหลีกได้ ตุ๊กเหาะตุ๊กเซาะหากิ๋น เลี้ยงต๊องปมไส้ ใผๆ คนใดก็ฮู้ ตุ๊กมีตุ๊กและผัว หมด โมโนเล่นจู้ ผิดเปรตข้อศีลธรรม ตุ๊กโจรผู้ร้าย ตุ๊กทารกรรม ตุ๊กของผู้นำประเทศพื้นบ้าน ตำรวจทหาร ตุ๊กมีหลายด้าน ปราบผู้ลูกหลานขี้คาย ตุ๊กเสียสตางค์ไปนั่งเล่นไพ่ ตุ๊กใจ๋แม่ไม้ผัวต้ม ตุ๊กบ่าวบ่ห่ม ตุ๊กสาวบ่ฮัก ตุ๊กใจ๋ ตุ๊กใจ๋นายกรม โต้ษไกลและไกล ตุ๊ก ตุ๊กนี่ตุ๊กหาเงินคำบาทใจ๊ สันได้มีพร่ำพร้อม ตุ๊กไร้วงศา เอาอาปี้น้อง ตุ๊กบ่ได้นุ่งยองปอดี ตุ๊กใจ๋แต่เหล้า ตุ๊กเขาบ่มี ตุ๊กนักกิ๋นดี มนุษย์โลมใต้ ตุ๊กนึ่งเป๋นเอ๋อ ตุ๊กนึ่งเป๋นใบ้ จ๋ำหาป้าไปฉะนั้น ตุ๊กใผตุ๊กมัน มาโตยบีบกั้นกรรม ก่อนสร้างโตยตัน ตุ๊ก อันตุ๊กหมุนนี่ อันว่าสะกั๋น ยังบ่สำคัญเต้าตุ๊กแห่งข้า มาตุ๊กหัวใจ๋ ใผบ่ผ่อหน้า เพราะว่าเงินตาบ่นัก บ่มีใผใน คนใดบ่ฮักงาจา ผู้โอเป๋นแฟน มาคิดแต๊ๆ มันยังมาแค้น เปิ้นยังมีแฟน เฮายังบ่ได้ ขอคุณบุญนำ ป้อคำปักใต้ เซาะปันสักคนผ่องเต๊อะ ว่าแม่นว่า แม่นว่าบ่งามหน้าต๋าเลยเต๊อะ อายุแก่เฒ่าตึงจู อย่าอู้ไปนักกำ โกกำ โกลำคันหู สะหลีบุญจู ตี้ฟังตางบ้าน แม่นว่าก่อน ก่อนดีบ่ดีหลายท่าน ขอ ก็ขอ ก็ขอโอนวานขับนก ปัญหาบ่ ปัญหาบ่เส้น เขียนเขียนลบลบ มาปอตก ปอยก ตัวถืออภัย เดิกนักแก่แล้ว ปอแก้วลงใส ขอดับ น้องขอดับไฟ จบเพลงเต้าอี้ จบเพลงเต้าอี้ สาธุ คนเฒ่ายองเน่อ สันก๋ำแปง โบกก้าง เจริญปอน ว้สาเจ้าตุ๊ลุง แม่อยู่ไหน แม่สมภัทรเจ้า แม่สมภัทรเนาะ อ๋อ นะครับ ฟังแต่เจ๊าแล้วเจ้า ได้ปอนโตยเจ้า เออ เดี๋ยว เดี๋ยว แม่ย้อยสันทราย จะอยู่ดีมีสุขนะแม่เด้อ สาธุ เจ้า เจ้า โจร 500 เออ โจร 500 เออ 0899556506 ก็โทรกั๋นเข้ามาเด้อ อ่ะ ยายพร เอาก่อมๆ มีหยัง มาที่ไหนเจ้า เออ ดีแล้ว ดีแล้ว ร้องวัวแดง สันก๋ำแพงเจียงใหม่ ฟังเจ้าแล้วเนาะ ยายพร เออ ฮ้อนสองสามวันแล้วนะ นั่นน่ะ มัน เออ มันฮ้อน มันฮ้อนฝนนะกะ ฮ้อนเห็ดด้วยอะ เขาว่าเห็ดถอบตะออกก็ได้ เออ ยายพรเอ้ย ขึ้นเฮือนใหม่เป๋นตี้โมนได้วันนั้นแหละ วันตี้ 20 เนี่ย เปิ้นจะหล่อพระเจ้านะ เปิดโลกเนอะ วันตี้ 20 อ้าว ขอบคุณ ขอบคุณ หลวงพ่อมานิตมาพอดี อ้าว โอ้ แม่เพ็ญ ว่าไปเลย เจ้า ไหว้สาเจ้าตุ๊ลุง แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนให้กำลังใจ๋ตุ๊ลุงเด้อ ขอบคุณเด้อ ขอบคุณตุ๊ลุงเด้อเจ้า เจ้า สาธุ ขอให้ลูกหลานเนาะเจ้า ไหว้สาเจ้า อ๋อ โทรมาเวลามีหลายอยู่ 0899556506 เจริญปอน นมัสการค่ะตุ๊ลุง ขอบคุณนะคะ อ๋อ นี่โยมเจ้าภาพกั๋นเนี่ยเนาะ โยมพัฒนา ดอยน้อยพัฒนาเนาะ ค่ะ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ขอบคุณนะคะ ที่เทศน์ธรรมให้อุ๊ยอวน แม่ปราณีด้วย วันนี้กลอนทุกๆ คนที่ได้ยินก็เพราะหมดอะค่ะตุ๊ลุง เออ ม่วนก่ะ ม่วนก่ะ จ้อยก็ม่วน ซอก็ม่วน เออ จังซอยังมาด้วยนะ เออ เดี๋ยววันหน้าวันต๋าต้องมีเพลงจะร้องให้ฟังสักหน่อย เอาไปสู้กับกลอนเนาะตุ๊ลุง ขอบคุณค่ะ สาธุ ขอโมทนาบุญด้วยนะคะตุ๊ลุง เจริญ นมัสการค่ะ เจริญปอน 0899556506 โห แม่ไพอะ เจ้า เจ้า ฮ่าน ตั๋วแทนปี้น้องบ้านขว้าง มาอีกกำเหรอ แม่ไพ แม่ไพ ตั๋วแทนบ้านขว้าง เปิ้นเตะธรรมก็ม่วนแหละ เออ เออ ก้านปู่จ๋ารย์เนี่ย ปู่จ๋ารย์นั้นเหลืองเสียงดีขนาดน่ะ เออ อันนั้นเหลือง อันนั้นเหลืองนี่ก่ะ อันมนต์เดชศรี มันนั้นเหลืองมีหลายดู น้ำดิบก็นั้นเหลืองอะ ดงหลวงก็นั้นเหลืองอะ ตอนนั้นเหลือง อ๋อ ฟังชัดเจนเลยเนาะแม่ ม่วน ม่วนแต๊ก่ะ ฟังตึงวันก็โทรก็บ่ติดสักเตื้อเนี่ย เออ ติดแล้วเหรอ แม่นีเขาก็ฟังแล้ว แม่นีปู้นนะ ป่าตึงปู้นนะ เจ้า เจ้า แม่นีเขา แม่หลวงสุมาเขา แม่พลอยเขา โพสต์ไปปู้นน่ะ อันน้อยนานทหารเก่า แม่ครู เจ้า แม่ครูลาวัลย์เขาปู้นก้านี่ ปอมาลิเขา แม่บัวลอยเขา ขอบคุณแม่ไพเนอะ เจ้า สาธุ เจ้า สาธุ เจ้า ไหว้สาเจ้า เอิ้นไปตังแม่อำพันธ์ แม่อำภาพันธ์ ชัยเมืองยองแถมเนาะ อุบาเตเขาเนี่ย ตังศรีจุมบ้านเลินเนาะ เจริญปอน กราบไหว้สาครูบายอง เออ มาแล้ว มาละ มาละ วันนี้หลายรสหลายแบบเนาะ แต่สังกะแปงก็มีขะ มีจ้อย จัดม่วนละ เออ จ้อย ข้าวจ้อย ตังวัดพระธาตุน้อยก็เตศน์ธรรมให้พุง อุริสาศูนย์บุญตึงสองท่าน ตี้ล่วงลับดับขันธ์เนาะ แม่อุ๊ยอวน แล้วก็แม่ปราณีสุทธินาถเนาะ ครับ อยู่บนสวรรค์ชั้นฟ้าส่องลงมา โอ้ ตุ๊เจ้าก็เป๋นเจ้าภาพ คนบ้านก็เป๋นเจ้าภาพ คนฟังก็ว่าเลอะ เขาเอิ้นหาอีป้อตี้อยู่ลำปางแล้วป้อ พยายามกดมาหาตุ๊ลุงยองตวยเน่อ ใค่ได้ยินเสียงญาติโยมตางลำปางนะ ตี้ตะวากะ ตวยเนาะ ตุ๊ลุงตี้เปิ้นโทรมาเนาะ ตี้โทรมาหาตุ๊ลุงเนาะ ตุ๊ลุงเนาะ เออ นั่นแหละ อันน้องเจิญป้อเน่อ โทรมาหื้อ โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุงยอง อยู่ตางลำปาง อยู่ตางน่าน ป้อน้อยนะ ป้อน่านประเสริฐนะเนาะ ไอ้พลน้องหมูแถม เออ นะ ตี้หลายๆ คนตี้ได้ฟังตางไก๋ๆ ใค่ได้ยินเสียงปี้น้องญาติโยมตางไก๋ๆ พ่องเนาะ เออ ก๋ำลังใจ๋ตุ๊ลุงยอง วันพูกมาเจ๊าปะกั๋นแถมใหม่ ขอไหว้สาตุ๊ลุงยองตี้เตศน์ธรรม อุทิศส่วนบุญหื้อตึงแม่หลวงวันเนาะ แม่ปานีเนาะ อันนี้ สุทธินาถ ญาติโยมเก่าตี้เฮาเกยเล่นเกยอู้กั๋น แต่พ่องเล่นพ่อง กราบไหว้สาครูบายองเนาะ โอ้ สาธุ โอ้ ขอบคุณหลวงพ่อเนาะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่เหลียว แม่เหลียวมาแล้ว ปี้น้องโขงเป๊า เจ้า เจ้า ติดหลายเตื้อแล้วเจ้า มันหลุดไป ตุ๊ลุง พยายามใจ๊ความเปียร ฟังอยู่ เด้อ ชัดเจน เจ้าตุ๊ลุง โอ้ ดีก่ะ เออ เจ้า โอ้ สาธุเจ้าตี้เด้อ ยินดีเน้อ เจ้า มาเน้อ ก๋ำลังใจ๋ตุ๊ลุงเด้อ สาธุ สาธุ โธ่ วันนั้นเปิ้นมาแอ่วเถิงวัดปี้กั๋นดู แม่เหลียวกับแม่บัวคลี่อะนะ เออ เปิ้นมาแอ่ว โอ้ หันตั๋วจริงเปิ้นละ เปิ้นอยู่โขงเป๊าเนี่ย เจริญปอน ไหว้สาตุ๊ลุง เออ อันนี้ไอ้พงษ์ ไอ้พงษ์ป่าซางเนาะ ไอ้พงษ์ป่าแซม ครับ ผมออกมาอีกแล้ว เอ้ย ตอนตี้อันฟังธรรมกล่อมหลับ จะไปปิ้น ธรรมกล่อมหลับ ฟังข่าว ฟังข่าวก็ม่วนเนี่ย หลับ เออ ตุ๊ลุงว่าธรรมกล่อมหลับเนี่ย ไปปิ้นหยังก่อ หลับไปตวย ครับ เอ้า จริงๆ แล้วมันนึ่งฟังธรรมนึ่ง มันตึงถี่ เออ ลักษณะแล้วฟัง นั่นแหละ มีหานึ่งงง งง งงเขานี่ คือธรรมดา หลับไปของ ก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ ขอบคุณหลายๆ เน้อ ไอ้พงษ์ ครับ ไหว้สาครับผม ไอ้พงษ์ยองเฮาเนี่ย บ้านแซมเน้อ เอิ้นไปตางตะไลเน้อ ปอไล ปอไลจากปงชัย ปอครูไพบูลย์เขาฟังกั๋นอยู่ก่อ ปงชัย ปงชัย เจริญปอน ไหว้สาเจ้า ต้านนั้น แม่จันทร์ศรี ฝางแจ่งหัวลินเนาะ เจ้า เออ โยมฟังอยู่เน้อ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ แจ่งสุขา สุขา แจ่งหัวลิน ฟังหลายๆ เน้อ เออ ฟังไปติ๊กๆ เน้อ เออ เจ้า ฟังตึงวันเนี่ยเจ้า ผู้ก็มาอยู่ ยินดีเน้อแม่เน้อ แม่จันทร์ศรีนะ เจ้า สาธุ อ้าว เข้ามาแถม เข้ามาแถม เจริญปอน ไหว้สาลุง อ่าน มาแล้ว มาแล้ว อันเนี้ย ติดต๋ามรับฟัง ปอหนานประเสริฐ เรื่องปานเงินปานทองนี่เนาะ ปานเงินปานทอง ปากเจ็บปากแสบก็บ่ดีเนาะครับ เออ เออ ฟังแล้วมีสาระประโยชน์ดีครับ เออ นิทาน คติสอนใจ๋ดีเนาะ มาแดงนาน้อย ก่อน ครับ ฟังแล้วม่วนอกม่วนใจ๋ดี โอ้ ได้ยินเสียงเงาเสียงคำนั้นเปิ้นว่าเนาะ เสียงก้องเสียงกองเสียงมงกับเขาเสียงเจ้าของเทศน์ธรรม ตึงฟังแล้วตึงม่วนครับ ม่วนอกม่วนใจ๋เนาะ ครับ ครับ บ่อิ่มบ่ก่ายนะครับ ฟังไปเรื่อยๆ ครับ เออ ได้ยินเสียงตุ๊ลุงแล้วก็ตึงม่วนอกม่วนใจ๋ดีครับ พวกเจ้าก็มา ฟังแล้ว โอ้ อยู่บ่ได้ครับ พวกเจ้ามาอยู่ โทรจนติดครับ มาติ๊กๆ มาติ๊กๆ พวกเจ้ามาแหมอยู่เน้อ ขอบคุณปอหนานประเสริฐเน้อ ครับ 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 ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข อายุมั่นยาวเป๋นลูกคนลูกไส้ต่อไปครับ โอ้ สาธุ สาธุ เอ๊ะ ตางอั้นปอหลวงวินก็นี่หายไปฮะ กั้นเอาไหนก็ได้อะ เออ จังซอ ไหว้สาครับ โอ้ ตุ๊ลุงครับ ปอบุญศรี ผม ปอบุญศรียานะ อดบ่ได้เน้อ ตังแม่ฮายก็โทรมาหื้อก๋ำลังใจ๋แล้วเน้อครับ โอ้ แต่กะ แต่กะ โอ้ ปอบุญศรี ฟังยานะ ชัดเจนเน้อครับเน้อ แม่อายเนาะ แม่อาย ครับ ฟังชัดเจน ขอบคุณนักๆ นะครับเน้อ ตี้อันข่าวตี้นี้นี่ก็ได้ประชาสัมพันธ์นี่นะครับ โอ้ ไปปิ้นหยังก็มีก๋านมีงานก็บอกมากั๋นเน้อ ครับ ก็ได้อันประกาศ จุดประสงค์ตี้เข้ากรรมแล้วก็คือ หมายเหตุหมายแดนไว้ตี้จะสร้างเป็นใหม่นะครับ เออ อันน่ะ อันน่ะ เดี๋ยวนี้อัน ครับ ตุ่มมือ ฉันตุ่มมือตะขอมละ ฉันตุ่มมือนะ ครับ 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 18 ถึง 20 ครับผม ขอบคุณครับ ขอบคุณเน้อ ไหว้สาครับ สาธุ ตุ๊ลุงขอหยุดตี้ก๋านฮับสายก่อนเน้อลุงเน้อ ตี้ว่าเปิ้นโทรมา เดี๋ยวมันจะเหลื่อมล้ำละ อันเวลาเปิ้นนะ ได้ 23 สายก่อนนี่เนาะ แม่น้อยกาดนัด น้องเบี้ยว นักร้อง แม่ดีสุวรรณล้อม วันตี้ 4 มีนาเปิ้นจะสรงน้ำพระธาตุครูบาเน้อ ครูบาสุข ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเน้อ อุ้ยอิน แม่สาบสะเมิง แม่ศรีทอน หนองบัว ชัยปราการ แม่สุแก้ว ศรีลาภรณ์เน้อ ตั๋วแทนปี้น้องสาลีเต แม่คำแดง คลองมี แม่สูนน้อย สามเณรเอาหลักปัญญานันท์เน้อ วัดสันเหมิง สรุปธรรมโมนดี ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่อุ้ยนง แม่ครูนงหลักเน้อ อายุ 84 ปุตโตโมน คุณเฒ่ายอง โบกก้างเน้อ สันก๋ำแปง แม่สมผัส แม่ย้อย สันทราย ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่เพ็ญ ขาวเตี้ย ดอยน้อยพัฒนาเนี่ย ตำบลหนองหาน อำเภอสันทราย เปิ้นเป๋นไทยอะไรทำไม แม่ไพรบ้านขว้างเด้อ ตั๋วแทนปี้น้องบ้านขว้าง หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เนี่ย เปิ้นเป๋นเจ้าภาพธรรมตวย แม่เหลียว แม่เหลียวข่วงเปาจอมตอง เปิ้นฟังกั๋นหลายข่วงเปา นี่ อ้ายพงษ์บ้านแซม อ้ายพงษ์ยองเฮาเนาะ ฟังอยู่เน้อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตวย แม่จันทร์ศรีสุขา แจ้งโหรินทร์ฝาง นะ และป้อหนานประเสริฐ นาน้อยนาแดงนาน อันนี้หลวงพ่อว่า เฮ้ย เปิ้นโทรมาพ่องเน้อ ปี้น้องลำปางนะ เปิ้นโทรมาแต๊ก่ะ แล้วก็ป้อบุญศรี ญาณะ โฆษกประจ๋ำหมู่บ้าน จากแม่อาย เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็ได้อู้เอิ้นมาก็ปอสมควรเวลาเนาะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน้อ พูกเจ๊ายังมาอยู่ พูกเจ๊ามาปะกั๋นแถม พูกเจ๊าเนี่ยเอาศีลเอาปอนกั๋นเน้อ นะ แล้วแลงมืดบ่าย 3 โมงก็จะไปลืมเน้อ ฟังพระอาจ๋ารย์เน้นหลักปัญโญนันท์ เปิ้นมาเข้ารายก๋าน ตุ๊ลุงก็บ่พลาดดอก ฟัง ชอบฟัง ฟังกู้ตุ๊นกู้องค์เนาะ ขอบคุณสถานีทุกคืนเลยเน้อ ตี้เปิ้นได้ลิงก์สัญญาณนี้ไปสู่ต้านผู้ฟัง ศรัทธาญาติโยมตี้โทรบ่ติดก็จะไปน้อยใจ๋เน้อ พูกก็ยังมาอยู่นะ แป๋งใจ๋หากั๋นเนาะ อยู่ดีมีสุขเหมือนกั๋นกู้กอกกู้คนเน้อ เจริญไปด้วยจตุรพิธและพรชัย อันมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นจุผู้จุคน อย่าเจ็บอย่าจน เฮง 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 รวย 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 เหมือนกั๋นทุกคนเน้อ อายุ วัณโณ สุขัง พลัง